เยี่ยมลูกหลานบางคราวก็เข้าที แต่กั๋นเนาะ ไปแอ่วหาลูกหาหลานพ่องเน่อหลวงเน่อ อย่าหาเรื่องเคืองขุ่นให้วุ่นจิตนะ ไปหาเรื่องหยัง มองและคิดเชิงบวกจะสุขี สังสรรค์กับเพื่อนบ้างเป็นบางที เพียงเท่านี้สุขแท้หนอ สว เรา นะจ๊ะ สว เฮานาเอี้ยเนาะ ศรัทธาญาติโยมเน่อ อยู่เป๋นร่มโพธิ์ร่มไทร หื้อลูกหลานต้านเต้าเคารพนับถือนะ ขอบคุณคุณโยมสุมาลีใจตา อันนี้เป๋นกำดีๆ เอา ปอ ฉัตรชัย วงศา ว่าหื้อพ่อง ปอ ฉัตรชัย วงศา สี่กำจ๋ำให้มั่น นี่ สี่กำนี่นะ ศรัทธาญาติโยมตังหลาย จ๋ำหื้อมั่น ครูบาคูณ หลวงพ่อคูณเปิ้นว่าหื้อ ถ้าแกล้มอย่าท้อเนี่ย เนี่ยก็เปิ้นว่า สี่กำจ๋ำให้มั่นนี่ของป้อฉัตรชัย วงศา เปิ้นบอกว่า ล้มแล้วต้องลุกเนี่ย ล้มก็คือตาวอะนะ แต่บางคนบ่าเดี่ยวนี้เปิ้นตาวในก็หนักเหมือนกั๋นนะเนาะ ตาวในก็คือล้มละลายอะนะ อันนี้ล้มแล้วต้องลุก ลุกมาสู้ต่อ ทุกข์แล้วต้องทนเนี่ย มันก็ตุ๊กข์เหมือนกั๋นหมดแหละเดี๋ยวนี้นะ ตุ๊กข์แล้วต้องทนนะ ผ่อเปิ้นลอ มันตุ๊กข์ ตุ๊กอกตุ๊กใจ๋ บางคนนะก็ตุ๊กข์กับลูกกับหลาน ตุ๊กข์กับลูกกับโผ บางคนก็ตุ๊กข์กับหนี้กับสิน แต่บางคนยังยิ่งไปกว่านั้น ตุ๊กข์กับสังขารร่างก๋ายนี่นะ เป๋นพยาธิพยำนี่นะ โอ้ย มันเป๋นตุ๊กข์ก็อดเอาเน่อ มันทรมานก็อดเอาหลวงเอ๋ยเนาะ ทุกข์ต้องทน จนต้องเก็บนะ เวลาเฮาตุ๊กข์จนมา ได้ไปกิ๋นโบ๊ะจ่ายโบ๊ะเน่อ ได้เงินได้คำกำแก้วมา เดี๋ยวนี้งานหายาก โอ้ มันเซาะหางานนี่ยากนะ ศรัทธา เอา ก่อนนี่อู้ซื่อๆ เด้อเนาะ โอ้ สตางค์ใบ 10 ใบ 20 เนี่ย โอ้โธ่ หื้อมันดี หื้อมันผ่อแล้ว เดี๋ยวนี้มีความหมายหมดอะนะ ศรัทธาเนาะ จนแล้วต้องเก็บ เก็บเงินเก็บทองไว้นะ อนาคตพัฒนานี่มันจะเป๋นจาใด ศรัทธาญาติโยมตังหลาย บ้านเมืองเฮา แต่บ้านเมืองเฮาจะเป๋นจาใด ฉะนั้นก็อดออมนะ ใผมีตี้มีหน ตังงาน ตังหลังบ้านก็ปลูกผักปลูกไม้ไว้พ่องนะ เนาะ แล้วก็เจ็บแล้วต้องจ๋ำ นี่ เจ็บแล้วต้องจ๋ำ สี่กำจ๋ำให้มั่น ล้มแล้วต้องลุก ทุกข์แล้วต้องทน จนแล้วต้องเก็บ เจ็บแล้วต้องจ๋ำ อันนี้นะ ความจริงจะตีความหมายก็ได้หลายอย่างเนาะ มีแถมอย่างนึ่ง ศรัทธาญาติโยมตังหลาย เป๋นกำสอน สุมาเน่อ เป๋นกำสอนของอันหลวงปู่มั่น ภูริทัตโต นะ มี 10 กำเหมือนกั๋นเน่อ ก็มาอู้มาจ๋ากั๋นไป ศรัทธาญาติโยมตังหลาย ฟังไปก็หลับไปเน่อ กำสอนหลวงปู่มั่น มี 10 ข้อ นึ่ง ข้อตี้นึ่ง เมื่อใดเฮาโมโหโทโส มีความโขดความเกลียดมานะ ใจ๋มันบ่ดิบบ่ดี ใจ๋มันขี้หมิ่งนี่นะ ลองนั่งนิ่งๆ นะ นั่งนิ่มๆ ทบทวนดูว่า เวลาตี้เหลือเฮาเนี่ยอยู่ เวลาตี้เหลืออยู่เนี่ยในจีวิตนี้ มีอยู่อีกสักกี่วันนะ ทำไมต้องไปเสียเวลากับเรื่องตี้บ่เป๋นเรื่อง นี่ ศรัทธา ข้อนึ่งนะ ข้อตี้สองหลวง บ่มีใผถูก บ่มีใผผิด ทุกเรื่องตี้เกิดขึ้น หากลองดูดีๆ ก็จะปะว่ามีแต่ถูกใจ๋หรือไม่ถูกใจ๋ นี่ ข้อตี้สองนี่นะ ข้อตี้สามหลวง มี 10 ข้อนะ ข้อตี้สาม เมื่อใดตี้กลัดกลุ้มใจ๋ ลองกะเนาะ ลองสูดลมหายใจ๋เข้าลึกๆ กว่านะ แล้วก็กึ๊ดดูว่า ทุกวินาทีตี้ผ่านไป ก่ำลังบอกเฮาว่า เวลาของเฮาเหลือน้อยลง น้อยลงไปทุกวินาทีแล้ว นี่ ข้อตี้สามนะ ต่อไปข้อตี้สี่หลวง ก๋านได้ปะหน้ากั๋นในวันนี้นะ หมายความว่าหมดโอกาสได้เจอกั๋นไปอีกนึ่งแล้ว แล้วเฮาจะมัวเมาผิดทะเลาะกั๋นทำไม ในเรื่องตี้บ่เป๋นเรื่องทำไม แน่ นะ ไปผิดกั๋นเน่อ ข้อตี้ห้าหลวง เมื่อใดตี้ ตี้เฮาถูกเอาเปรียบนะ เปิ้นเอารัดเอาเปรียบเฮา ลองป่อยวางผ่อลอ ลองป่อยวางผ่อลอ นะ อู้นักล้ำไปก็เสียมิตร นี่ ข้อตี้ห้านะ ข้อตี้หก เรื่องหลายๆ เรื่องตี้ผ่านเข้ามานี่นะ มันก็แค่กระทบเฮาเพียงชั่วครั้งชั่วคราว เดี๋ยวมันก็ผ่านไป นี่ เดี๋ยวมันก็เป๋นอดีตไปนะ มันก็จะผ่านไปนะ ลืมมันไป ข้อตี้เจ็ดนะ เมื่อใดตี้ใผบางคนทำหื้อเฮาเสียอกเสียใจ๋ ลองปล่อยไปนะ ลองปล่อยหื้อมันเป๋นไปต๋ามตี้ควรจะเป๋น ทบทวนดู เพราะว่าจีวิตนี้บ่มีใผอยู่ยงคงกระพันชั่วนาตาปี แหมเหมือนเฮาก็ล้มหายต๋ายจากกั๋นไปแล้วเนาะ มีใผอายุปอ 100 สักคนนะลุงเอ้ย มีเหมือนกั๋นแต่มีน้อยๆ มีเหมือนกั๋นแต่มีน้อยๆ ข้อตี้เก้าไปเลยลุง ข้อตี้เก้า ข้อตี้แปดกั๋นเนาะ เมื่อใด ข้อตี้แปด เมื่อใดตี้เฮาฮู้สึกโดนแย่งของหยังเฮาไปน่ะ ลองไตร่ตรอง หื้อลองไตร่ตรองดู บ่มีใผครอบครองสิ่งใดในโลกนี้ได้ตลอดไป นี่มันก็หายไป เอามาผ่อลอ มือถือเฮาสักวันน่ะมันหายนะ มันตึงหายแน่นอน นะ อย่างตุ๊ลุงซ้ำฮ้ายอะ วันนั้นนี่เซาะหาหน้าปอใบ้ เน้นๆ ตุ๊ลุงขอยืมกั๋น อันโทรศัพท์อะ แต่เต๊กหาตุ๊ลุงนะ มันหายไปไหนบ่ะ เต๊กผ่อปี้ว่าอยู่ในห้องน้ำหมดอะ โอ้โห มันอาบน้ำก้า อยู่ในห้องน้ำหมดนี่ มันขี้ลืมนะ แต่ไปลืมหายใจ๋เน่อ ข้อตี้เก้า อาจบ่ร่ำรวยล้นฟ้านะลุงเน่อ เฮาอยู่ตึงมื้อตึงวัน อาจจะบ่ร่ำรวยล้นฟ้าเหมือนมหาเศรษฐีมีเงินมีทอง แต่ขอหื้อเฮามีสุขภาพแข็งแรงนะ แค่ว่าเฮามีสุขภาพสมบูรณ์แข็งแรงกว่าคนตี้เปิ้นนอนอยู่โฮงยุกโฮงยาลุง ก็นับว่าเป๋นโจคดีของเฮา เป๋นโจคดีกว่าคนอื่นๆ อีกมากมายเลยทีเดียว แน่ ศรัทธาเนาะ สุขภาพดีไม่มีขาย ถ้าใครอยากได้ต้องออกกำลัง เนาะ ข้อสุดท้าย ข้อตี้ 10 เน่อ ความสุขง่ายๆ ตี้เฮามองข้ามนะ วันนี้เฮากิ๋นข้าวได้ ยังนอนหลับได้สบาย แค่นี้นะ เฮาก็ถือว่าโจคดีกว่าใผๆ อีกหลายๆ คนแล้ว ปะโธ่ กำนี้กำคมขนาดนี้ลุงเน่อ อันนี้เป๋นคติธรรมของหลวงปู่มั่น ภูริทัตโต นะ ราตรีสวัสดิ์ กู๊ดไนท์ บ่ใจ้ อันนี้เปิ้นเขียนว่าอันไหน ขอบคุณแม่ทองคำ พรหมมินทร์เน่อ อันนี้เปิ้นส่งมาเนาะ โอ้ กำกึ๊ดดีๆ ตังนั้นเน่อ ศรัทธาญาติโยมตังหลาย หลวงปู่มั่นนี่นะ เนาะ ภูริทัตโตเนี่ย เพราะนั้นศรัทธาญาติโยมตังหลายเนาะ ก็ได้นำมาเสนอแนะหื้อกับศรัทธาญาติโยมตังหลาย ได้ยินได้ฟังกั๋นนะ ได้ไปกึ๊ดกั๋น อันนี้มีแถมอยู่เน่อศรัทธานะ ฝากแง่กึ๊ด แล้วก็เรื่องก๋าน อันนี้แถมเนาะศรัทธาเนาะ ปอนนี่ก็ว่าไปแล้วเนาะ ปอนนี่ก็ว่าไปแล้วนะ ก็มีคติธรรมแถมหลายๆ อยู่ ก็เดี๋ยวตุ๊ลุงก็เกมอันนี้ไว้เหมือนกั๋นนะศรัทธา เกมหยัง เกมมันทำไว้อยู่เหมือนกั๋น ทำหยัง ก็กะเกมไว้เนี่ย เดี๋ยวก่อนเน่อ มีนี่ละ มีธรรม คือมันมีอยู่ในนี่ละ อันนี้เป๋นอัน เป๋นบทหยังต่างๆ ตี้อย่างเจ้าเฮาว่านะ ความจริงนี่ก็ในน้ำธรรมกำสอนนี่ก็เรื่องเกิดแก่เจ็บต๋ายเนี่ย เป๋นหลักสัจธรรมนะ หลักสัจธรรมเนี่ยคือพระไตรลักษณ์ก็ได้แก่อนิจจัง อนิจจังนี่มันหยังนะศรัทธา ความบ่เตงมั่นนะ บ่เตง บ่ตั้ง บ่ตั้งมั่นอยู่คงตี้เนี่ย ทุกขังนี่มันหยังหลวง ทุกขังก็คือหมูอะ ก็มันโดนขัง เมื่อก่อนนี่เป๋นอู่เป๋นกำหลิ้นนะหลวงนะ ไปถือเป๋นแต๊เนี่ย เปิ้นถามกั๋นว่า ทุกขังนี่มันหยัง ตุ๊เจ้านั้นก็บทใหม่ ก็นะ อึ้งงังไงนะกะ ก็ทุกขังก็คือหมูกะ หมูมันโดนขังเลยเนี่ย แล้วก็ เอ้า บาลีนะ ลังมะกั๋วน่ะ แปลว่าหยัง ลังมะกั๋ว ไปมาว่าโลมะกัง ลังมะกั๋ว โลมะกัง นะ ตุ๊กขัง ความเป๋นตุ๊กข์ในสังขารเน่อ ก๋านเจ็บก๋านป่วยทรมานเนี่ย ศรัทธาญาติโยมตังหลาย บางคนเดินเหินไปไหนมาไหนก็บ่ได้นะ ศรัทธาญาติโยมเนาะ เป๋นอัมพฤกษ์อัมพาต โอ้ เป๋นตี้น่าเอ็นดูนะ ศรัทธา มันทรมานนะ แล้วก็อนัตตาเนี่ยลอ มันบ่หมั้นบ่เตง มันเป๋นของสมมุติ มันบ่ใจ้ของเฮา บ่ใจ้ของใผสักกาก เนาะ มันบ่ใจ้ของเฮา มันบังคับมันบ่ได้ ร่างก๋ายของเฮาเนี่ยจะไปแก่เน่อ มันก็แก่มาติ๊กๆ ตึงวันตึงวัน จะไปเจ็บเน่อ มันก็เจ็บอยู่ มันจะอยู่ในบังคับเฮานะ จะไปต๋ายเน่อ เถิงคราวมันตึงต๋ายเนาะ ศรัทธา บ่อยู่ในอำนาจของใผนะ เนาะ อนัตตาเนี่ย ก็จะเกิดความสลดสังเวชเน่อ ก๋านเฮากึ๊ดได้นะ อันจะทำหื้อเฮาเนี่ยผ่อนคลายจากราคะความกำหนัดยินดี แล้วก็โทสะความโกรธความพยาบาทปองร้ายคนอื่นพ่องก้าอยู่นะ โมหะก็ละความลุ่มหลงมัวเมา บ่ฮู้จักบาปบุญคุณโต้ษนี่ ละอ่อนบ่าเดี่ยวซ้ำฮ้าย ศรัทธาญาติโยมตังหลายเนาะ ตี้อื่นปู๊นนำใจ้บ้านเฮา มันบ่ฮู้จักบาปบุญคุณโต้ษ บ่ฮู้ประโยชน์และบ่ใจ้ประโยชน์ มันหันกงจักรเป๋นดอกบัว กำบ่าเก่านะ มันหันไส้อั่วเป๋นกุนเชียง มันหันเมี่ยงเป๋นยาอมโบตัน หันพุ่มพวงดวงจันทร์เป๋นยุยญาติเยอะ กำบ่าเก่าดู หันบ่าถั่วงอกเป๋นหนวดมังกร มันหันหลอดไฟนีออนเป๋นข้าวหลามแจ้ง หันอีแร้งเป๋นนกยูง หันโรงพยาบาลสวนปรุงเป๋นซูเปอร์มาร์เก็ต หันเหล้าขาว 35 เป๋นยาธาตุสี่ตรากิเลน กำมวลกำงานไหนโลดเน่อ ไปกึ๊ดหนัก เอามาเสริมเข้าไปมันได้นะ เฮาบ่ฮู้จักบาปบุญคุณโต้ษนะ ศรัทธาญาติโยมตังหลายนะ บ่ฮู้ หื้อฮู้หันแจ่มแจ้งในสภาวะสังขารเน่อนะ มีโยกมีคลอน แปรปรวนไปต่างๆ นานาสารพัด ปุ๋มโหเน่อ บ่าเดี่ยวนี้ อันพญามัจจุราชเอาจดหมายเหน็บไว้สองคาเนาะ ก็คือปุ๋มโหเฮานะ มันจากดำก็เป๋นขาวไป ขาวไปกะเนาะ เอามาเหน็บไว้ตี้ประตู๋ตี้หู หูก็บ่ได้ฟังถนัดถนีนะ เอาไปเหน็บไว้ตี้เสาก็ โอ้โห แข้งขาลุกก็โอย นั่งก็โอยเนาะ เนี่ย ศรัทธา พญามัจจุราชมันแป๋งหนังสือมาเป๋นฉบับฉบับอะ เนี่ย เขี้ยวตี้มันมั่นคงละหล่อนไป หนังตี้มันเต่งตึงก็หย่อนยานไป มันตึง อันตี้ตึงอย่างเดียวคือหูเฮาเนี่ยนะ หูตึงเนาะ เนี่ย ศรัทธาญาติโยม เต๋มไปด้วยก๋องตุ๊กข์นาสารพัด จะหาสิ่งตี้เป๋นสุขถาวรแต๊ก็บ่ได้นะ ดังพระพุทธภาษิตตี้กล่าวรับรองไว้ว่า สังขาราปรมาทุกขา นี่ ตุ๊กข์สังขารเป๋นตุ๊กข์อย่างยิ่งเน่อ สังขารของเฮานี่นะ บางคนนั้นเกิดมาสมบูรณ์นะ ร่างก๋ายครบถ้วน 32 นะ เป๋นคนอกสามศอก ปอจายอกสามศอก บกดินสิงโต ก๋ำลังก็ดี นี่นะ ก็เป๋นบุญใผบุญมัน บางคนนี่ร่ำรวยมหาศาลนะ เป๋นเจ้าเงินนายเงิน แต่สังขารบ่เอื้ออำนวย อันนี้ก็บ่ใค่สมบูรณ์เน่อ นั่งอยู่บุนก๋องเงินก๋องทอง แต่ไปไหนเปิ้นอยู่ล้อเข็นไป มันตะโมนเท่าใดลุงเนาะ แม่หลวงจะเอาเหรอ อันน่ะ สมมุติว่า อ่ะ ตุ๊ลุง ตุ๊ลุงยอง บ่าเดี่ยวนี้นะ อี่ป้อผมเนี่ย เปิ้นเป๋นมาได้ โอ้ เป๋น 20 ปี๋ นั่งล้อเข็นนะ เปิ้นเป๋นคนร่ำคนรวยนะ ขอเต๊อะ ขอตุ๊ลุงมาเปลี่ยนนะ มานั่งล้อเข็นนี่นะ แล้วจะเอาสตางค์หื้อปันนี่นะ ปุถุล้านเฮาก็เมากะเนาะ เออ ปันเดียวได้นี่ แล้วตึงเฮานั่งล้อเข็นน่ะลุงนะ อโรคยาปรมาลาภา มีโรคภัยไข้เจ็บเนี่ย ศรัทธา มันเป๋นลาภอันประเสริฐแต๊ๆ นะ สังขารเนี่ยเป๋นตุ๊กข์อย่างยิ่งนะ เมื่อว่าป้อแม่ศรัทธากึ๊ดแล้วเนาะ ตกลงปรุงจิตปรุงใจ๋ กึ๊ดซึ่งด้วยสติปัญญาแล้ว ก็อาจจะแผ้วถางป่าอันรกสัตว์นะ หมายเถิงกิเลสวัฏนี่ ทำหื้อเวียนว่ายต๋ายเกิดเน่อ ศรัทธา อยู่ในห้วงวัฏสงสารเนี่ย หื้อเบาบางลง เมื่อกิเลสเศร้าหมองเบาบางลง ความตุ๊กข์โศกโรคภัยตังหลายก็จะคลายเบาบางลงไปนะ ความตุ๊กข์เนาะ ความตุ๊กข์สัตว์โลก ทุกรูปทุกนามเกิดมาก็เพราะ ก็ต้องพบปะเนาะ ประสบพบเจอเหมือนกั๋นหมดอะ เถิงจะมั่งมีสมบัติสักปานใดก็ยังต้องตุ๊กข์ทุกอิริยาบถนะ เช่น เฮานั่งมึนล้ำไปก็เป๋นตุ๊กข์ โอ้ย ใค่ลุกได้เน่อนะ เฮานั่งมึนเนาะ เฮานอนหนักนะ นอนหนัก เดินเตียวหนัก บ่พักยั้งก็เป๋นตุ๊กข์เนาะ นะ เป๋นตุ๊กข์นะ เพราะว่าปวดเมื่อยเหน็ดเหนื่อย อิดหิว กิ๋นหนักก็หื้อโต้ษ กิ๋นน้อยมันก็บ่มีก๋ำลังอะ กิ๋นน้อยก็บ่มีก๋ำลัง บ่ได้กิ๋นหื้อเลยก็ซ้ำกระวนกระวาย ซ้ำกระวนกระวาย มีน้อยก็เป๋นตุ๊กข์ มีหนักก็เป๋นตุ๊กข์ บ่มีหื้อเลยซ้ำเป๋นตุ๊กข์นะ ศรัทธาญาติโยมตังหลายเนาะ นะ มั่งมีศรีสุขเกินไปก็ตุ๊กข์ด้วยก๋านปกปักฮักษา มันหนักล้ำไปอะ นี่นะ ก็เป๋นตุ๊กข์ มันโก๋ได้ฮับภัยอันตราย โก๋เปิ้นมาลักเอาก้า มาจี่มาปล้นเอาก้าอะนะ ศรัทธา แต่ตี้สุดโก๋ต๋ายนะ ตี้สุดก็โก๋ต๋าย ดังนี้เป๋นต้นนะ โก๋ต๋าย มีน้อยก็เป๋นตุ๊กข์ เพราะบ่ปอกิ๋นปอใจ๊ มันหน้อยล้ำไปนะ จีวิตเป๋นไปด้วยอาหารเน่อ อยู่ด้วยอาหาร เฮาก็ต้องกิ๋นข้าวป๋าอาหาร ความหิวโหยน่ะนะ เป๋นญาติอย่างยิ่ง ความหิวโหย ความหิวเป๋นญาติอย่างยิ่ง ความหิว บ่ใจ้ก้า เป๋นญาติอะ ความหิวเป๋นทุกข์ในโลกอะ อันนี้ว่าผิดไปสูมาเนี่ย เนื่องโดยข้าวของเงินทอง จึงจะทำมาหากิ๋นอาชีพหื้อเป๋นสุขได้ แม้แต่ตี้สุดนะ แม้ตี้สุดอยู่ปกติบ่ได้นะ จิตของคนเฮาก็ยังดันไปกึ๊ด ไปกึ๊ดนะ นึกกึ๊ดสิ่งตี้มันล่วงแล้วไปนานไปเมินแล้วเนาะ เนี่ย เปิ้นว่าหื้อเกิดตุ๊กข์อย่างไร้เหตุผลน่ะ ก็เรื่องมันแล้วไปแล้วก็ยังมากึ๊ดอยู่หั้นน่ะ เก็บมาคุ้นคิด หื้อหงุดหงิด หื้ออารมณ์ขุ่นมัวก็มีนะ ในทำนองตี้ว่า เปิ้นว่าเนาะ ตุ้มมาลายผ้าเห่า สุมาเน่อ ตุ้มผ้าลายหมาเห่า คูณกำบ่าเก่า มันจั่งผิดกั๋น เนาะ ศรัทธาเนาะ เอาเรื่องบ่าเก่ามาว่า เรื่องมัน โอ้ บ่จินใดอ่ะ เอามาอู้ ขุดมาอู้ แล้วก็มาผิดกั๋น ผิดโผผิดเมอ่ะ มันมีแล้วเนาะ ความสุขในด้านสุขภาพจิตก็พลอยหมดไปตวยเนาะ จิตใจ๋ของเฮานี่นะ มันเหมือนอย่างอื่นเน่อศรัทธา เวลามันบอบช้ำมาก้า หรือว่ามันได้กระทบกระทั่งของมองโม่น่ะ มันก็บ่เป๋นสุขเน่อศรัทธาเนาะ สังขารตังหลายนอกจากจะเป๋นตุ๊กข์แล้ว ก็ยังเป๋นสุขตวย บ่ใจ้ ตุ๊กข์แล้วแต่มาสุขอะ สังขารตังหลายนอกจากจะเป๋นตุ๊กข์แล้ว ก็ยังบ่อยู่ยืนยาวนะ เพียงชั่วครั้งชั่วขณะนะ ชั่วครั้งชั่วคราวชั่วขณะ บ่มีป๋ายเน่อศรัทธาญาติโยมนะ อายุของคนเฮานี่นะ มันหาตี้สุดบ่ได้ เฮายังฮู้อยู่ว่า อันสมุดบัญชีธนาคารเนาะ บ่านี้สตางค์เฮาเหลืออยู่ธนาคารเต้าใด 12,000 เนาะ 8,000 ก้า เฮาฮู้โลด เฮาเบิกมา เบิกมา เฮาฮู้โลด มันเหลือเต้าหื้อเต้าหื้อนะ เปิ้นตึงคอมพิวเตอร์ มันตึงออกมาหมด เฮาฝากต๋อนใด เงินเบ้เฮาเข้าเต้าใด นี่นะ แต่ว่าอายุของคนเฮาตังหน้าเนี่ย มันบ่ฮู้นี่นะ เฮาจะไปผ่อธนาคารตี้ไหน ธนาคารพญามัจจุราชอี้ บ่าเดี่ยวเนี่ย ข้าพเจ้าขอพญามัจจุราชผ่อลอ ข้าพเจ้าเนี่ยเหลือเงิน เหลืออายุแถมกี่ปี๋นะ อยู่เมืองโลกมนุษย์เฮาเนี่ยนะ เจ้าเด้อ 7 วัน สะดวกยะๆ เนาะ บ่มีป้ายเป๋นเครื่องหมายนะ บอกว่าวันเดือนปี๋ไหนในตี้จะต๋ายฮ้ายต๋ายดีจะใดน่ะ เฮาก็บ่ฮู้ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลายเนาะ พระสารีบุตรนี่เป๋นอัครสาวกของพระพุทธเจ้า เปิ้นแสดงธรรมแก่นางวิสาขา นางวิสาขานี่เป๋นมหาอุบาสิกาเนาะ เนาะ เปิ้นอายุ 120 ปี๋เกินนะ แล้วมีลูกมีหลานน่ะนักขนาดเนาะ นางวิสาขาน่ะ แล้วนางวิสาขานี่งามมึนว่า เปิ้นว่าลูกหลานกั๋นเนี่ย ผ่อหน้าเนี่ยมันใค่ว่าเหมือนกั๋นหมดอะ นี่ แล้วก็เป๋นภาษาบาลีไว้ว่าเนาะ เปิ้นว่า จีวิตของสัตว์ตังหลาย บ่มีเครื่องหมายตี้จะมีจีวิต ความเป๋นอยู่เมินนานเต้าใดนะ สามัญชนคนธรรมดานี่ก็บ่สามารถล่วงฮู้ไปได้ ว่าเฮาจะต๋ายไหน จะต๋ายเวลาใด จะต๋ายสถานะตี้ไหน จะต๋ายโฮคอมบุญก๋างเติ๋นนะ ลูกหลานแวดไห้ แวดล้อมไห้อะ เอี้ย หรือว่าเฮาจะไปเสี้ยงบุญในตี้โฮงยุกโฮงยากา เอี้ยเนาะ มันบ่ฮู้เนาะ เฮาเดินตางถนน เขาเขียนป้ายไว้โดยบอกระยะตาง ระยะตาง เป๋นอันตาราง เป๋นกิโลเมตรนี่นะ เป๋นกิโลเมตร กิโลเมตรไป เขาเปิ้นบอกไว้ เป๋นเขตไว้ แต่ป้ายบอกหนตางโค้งอันตรายนะ ตี้พักตี้จอดตี้นี่นะ จอดพักตี้นี่ อี้นะเปิ้นมีดู ควรไปหรือบ่ควรไป เปิ้นจะมีป้ายหนตางไปตลอด ตลอดเส้นตางเนาะ ห้ามแซงก้าเอี้ย แล้วก็แต่ว่าจีวิตของคนเฮาและก็สัตว์เนี่ย บ่มีเครื่องหมายเนาะ บอกไว้ว่า บอกไว้ บ่มีก๋ำหนดเวลา อายุ เพศ วัย จั้น วรรณะ ยศศักดิ์ ไพร่จน คนมี หรือว่าคนเป๋นเศรษฐี ตกอยู่ในสภาวะเดียวกั๋นหมดนะ เวลาเสี้ยงบุญไป ก็ไปนอนเอาโหเปงกั๋นหมดนะ ตี้เมรุหรือว่าเชิงตะกอน มันก็ตึกแค่ว่าเวลาเสี้ยงบุญไปก็ไปรวมกั๋นหมด ไปสู่ตี้เต๋าเผาหมด ศรัทธาญาติโยม อยากดีมีจน สูงดำต่ำขาว คนรวยคนบ่รวย ไม่ช้าก็ม้วยมรณา คนดีคนบ้า ไม่ช้าก็ตายเหมือนกัน คนชื่อน้อยตัวใหญ่ก็มากมี คนชื่อมีทุกข์ยากก็เหลือหลาย เพลงสวงสันติเปิ้นฮ้องเนาะ คนชื่อบุญหลายตายไปเมื่อวานนี้เนี่ย คนที่ตายก็จงเอาไปฝัง คนที่ยังก็จงทำคุณงามความดีไปลงเน้อ นะ มันบ่แน่หรอกนายอะ เพลงตี้เปิ้นบอกไว้ บางคนต๋าย ปัจจุบันทันด่วนนะ อู้กั๋นอยู่ดีๆ แต๊ๆ นะ อันก็ล้มฟุบไปต่อหน้าต่อต๋า อี้ก็มีนะ บางคนเนี่ย โอ้ เข้าออก เข้าออกโฮงยา ก็บ่เป๋นหยังเอี้ย แต่บางคนนี่เตียวได้ไปเป๋นเตียวอยู่ดุ่มๆ เออ กั๋นจะไปก็งอบแงบกำเดียวเนี่ย เป๋นลมปัจจุบันทันด่วนก้า เป๋นหลับ สุมาเนี่ย หลับโลดไปก็มี แต่ว่าตางอีสานเปิ้นว่าไหลต๋าย ภาษาแพทย์เปิ้นว่าหัวใจ๋ล้มเหลวเนี่ยนะเนาะ โรคร้ายก้ามหยังก้าเนี่ย หัวใจ๋วายก้า ก็มักจะบ่ได้ทรมานสังขารสักเต้าใด คนตี้เปิ้นหลับต๋ายเนี่ยหลวงเนาะ ถ้าจะไปวอยๆ เนาะ ศรัทธาเนาะ นะ เหมือนกับเปิ้นฝันน่ะ นะ เปิ้นฝัน ไปวอยๆๆ อย่างแม่อุ๊ยนั่นนะ อายุ 91 ปี๋อะเนาะ ตี้บุรีรัมย์ ออกข่าวกั๋นนะหลวงนะ ก็หลับไปอะเนาะ หัวใจ๋หยุดเต้นไป 3 ชั่วโมงอะ ปาฏิหาริย์มีจริงว่ะ ลูกหลานเปิ้นก็ไปสูมาสูหมอกกั๋นเนาะ จิธูปจิเตียนเปิ้นก็เกมแต่จัดงานศพ คืนแตกตื่นมืนต๋ามาทำไมอะนะ ฟื้นคืนชีพขึ้นมา โอ้ ลูกหลานก็ดีอกดีใจ๋ ขนาด 91 ปี๋แล้วนะดู แหม เปิ้นถามว่า อี่แม่ อุ้ย อุ้ยอันจิตวิญญาณออกลางละ อุ้ยไปปะไปหันหยังพ่อง เขาถามว่า เปิ้นก็ว่าจิตออกไปแล้วก็ล่องลอยไป อย่างคล้ายๆ กับมันลอยไปว่ะ แต่ว่าบ่ปะหยังสักอย่างว่ะ แล้วก็มาเข้าลางเดิม อันนี้อันมีข่าวนะ เปิ้นมีข่าว แต่บ่ใจ้ว่าเรื่องอันนี้นะ เปิ้นออกข่าวตวย เปิ้นสัมภาษณ์แม่อุ้ยตวย เป๋นโรคปัจจุบันทันด่วนก็ดีเนาะ หัวใจ๋วายก็มักจะเร็ว บ่ได้ทรมานสังขารเมินนานเต้าใด บัณฑิตนักปราชญ์ต้านได้อุปมาเปรียบเทียบไว้นะ เหมือนเฮาจิเตนนะ ศรัทธา เหมือนเฮาจิเตน จิเตนไว้ตี้โล่งตี้แจ้ง เวลาว่ามีลมมาปัดก้าเนี่ย มันก็ดับไป มันก็สว่างแจ้งไปตลอด บางลิ่มมันก็จิจ๋นหมดลิ่มเตนนะ เตนดับไปก็เพราะหมดลิ่มเตนก็มี คือมันใส่ เส้งใส่มัน มันก็ดับไป ถ้าถูกลมมาปัดก็ดี ลมมาปัดจากทิศต่างๆ นะ ลมมันปัดมาเนาะ จากทิศต่างๆ แสงสว่างนั้นก็วูบ ดับวูบไป เพราะลมมันแฮงเนี่ย ลิ่มเตนยังใหม่ยังบ่หมดเลย ดูเหลือแถมจัดหลายนะ ก็เตยๆ ก็เจ้าของเปิ้น มันกั๋วอันตรายก็มาดับไว้หื้อก่อน นี่ก็มีนะ เปิ้นอุปมานะลุงนะ เหมือนกับคนเฮาเนี่ยนะ บางคนอายุยืนยาวเนาะ เฒ่าแก่ชรา เปิ้นต๋ายเพราะเส้งอายุขัย อายุสังขารของเปิ้นหมดเข้าหอ เปิ้นว่าเนาะ หมดเข้าหอ อายุหมดบุญหมดพร้อมกั๋นปอดีเนี่ย ก็อันจะสืบจะต๋าจะใดก็ต๋าม กั๋นอายุเปิ้นหมดนะ สืบจะต๋า ป่อยนกป่อยป๋าหื้อก็ต๋าม ก็บ่สามารถตี้จะหยุด จะยืดหยุ่นเวลาได้นะ ต๋ายล่วงกรรมเนาะ ต๋ายล่วงกรรมก็เช่นว่า เกิดอุบัติเหตุอย่างเตนมันดับ มันยังดับ มันยังเส้งลิ่มเตยนะ มันดับไปนะ พอลมมาปัดมันก้านี่เปิ้นว่าต๋ายล่วงกรรมนะ คือต๋ายก่อนวัยอันควร หรือว่าเฮาต๋ามโกมเนาะ มันดูดน้ำมันขึ้น พอน้ำมันมันหมดนี่เนาะ โกมต๋ามนี่นะ ก็คือหมดอายุขัย แต่บางพ่องนี่ก็โกมดับเพราะว่าไส้มันแห้ง ไส้มันโหอะนะ ไส้มันโหก็เหมือนกับเฮาเป๋นพยาธิพยำเหมือนกั๋นลุงเนาะ เป๋นพยาธิพยำนะ เจ็บป่วยเมื่อยไข้ ต๋ายโดยพยาธิอัมพาตนี่นะเนาะ นะ หรือว่าคนตี้มันเตนดับก๋างคันเนี่ยก็ต้องรีบไปพบพยาบาลก่อนก๋ำหนดเนี่ยเนาะ ไปเกิดอุบัติเหตุด้วยเนาะ ศรัทธา มันมีตึงว่านะ อุบัติเหตุเนี่ย กับรถกับลานี่นะ ฉะนั้นก็จะไปขับโวยก่ะ เอามาหื้อมันดีนี่ก็ต้องก๋านโวยนะก่ะตุ๊ เถิงเสือเนี่ย มันก็ไปเถียงมันได้ ก็ไปขับโวยแล้วไปนายเอ๋ย เอาหมากหมาแล่นตวยมันแต้นนี่ก็เอาก่ะ เรียกว่ากรรมมาตัดรอนเนาะ ต๋ายลัดคิว เปิ้นว่านะ เนาะ ต๋ายลัดคิว เพราะฉะนั้นนะ ศรัทธาญาติโยมตังหลาย จีวิตของคนเฮานี่จึงเป๋นอยู่ด้วยอดทน ทนอดเน่อ ทนแบบทรมาน คือคนและก็สัตว์เนี่ยมีจีวิตอยู่มาได้แม้เพียงวันนึ่งคืนนึ่ง เดือนนึ่ง ปี๋นึ่ง ก็ล้วนแต่สู้กับภัยนะ อันตรายคือโจรภัยเนี่ย มีโจรภัยอยู่หั้น โจรภัย โรคร้ายประจ๋ำตั๋วนะ ความเจ็บไข้ได้พยาธินะ โรคประจ๋ำอิริยาบถ ปวดเมื่อยเวลายืน เดิน นั่ง นอน จีวิตของคนและสัตว์นี่เป๋นของน้อยนิดเน่อ ศรัทธา จีวิตเป๋นของน้อยนิดนะ ถูกชราคุกคาม เฒ่าแก่มาตึงวันตึงวัน เพราะมีจีวิตอยู่ เพราะว่าเฮาเนี่ยมีจีวิตอยู่ชั่วฟ้าดินสลาย นั้นก็หาไม่ เป๋นไปบ่ได้นะ บางคนนั้นก็เกิดมา 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นอย่างฟ้าแมบยามเดียวก็มี อันว่าความต๋ายนี่มันมีเหมือนกั๋นหมด จะต๋ายจ๊าต๋ายโวยก็แล้วแต่เนาะ เนาะ แล้วแต่ใผบุญใผบุญมัน เนาะ สำหรับมนุษย์ตังหลายในสมัยนี้ มีอายุโดยเฉลี่ยเปิ้นว่า 70 ปี๋ว่าหลวง โอ้ ตุ๊ลุงก็หื้อมึนเหมือนกั๋นก็ สุมาเด้อ ตุ๊ลุงอะ 70 ปี๋โดยเฉลี่ยนะ ศรัทธา คือโดยเฉลี่ยบางคนนักเหลือนี้นะ นักเหลือนี้ไป 80 90 100 นะ 100 ปี๋ป๋ายก็มีนะ 70 ปี๋เถิง 80 ปี๋ เต้าอั้นว่าเปิ้นว่านะ กั๋นได้หมอก 80 นี่ก็ปอดีกั๋นเนาะ 80 ปี๋นี่นะ เต้ากับพระพุทธเจ้าดอก แต่ว่าปี๋วันเดือนบ่าเดี่ยวนี้มันโวยเด้ กะเดี่ยวก็มืด กะเดี่ยวก็ค่ำ กะเดี่ยวก็ติ๊ด กะเดี่ยวก็จันทร์อยู่ห่าเนาะ มันโวยนะ กะเดี่ยวก็วันศีลนั่นแหละ วันจันทร์เนี่ยจับวันศีลนั่นแหละ ดู เฮีย มึงหื้อเฮามันเฒ่าโวยอยู่หื้อเนาะ บางคนก็ว่าปอดีแล้วตุ๊ลุง 70 80 ปี๋เนี่ย มันต้องไป ก็ปอดีแล้วนะ จะได้ป๊นตุ๊กข์ทรมานสังขารโรคภัย ขึ้นว่าอั้นนะหมอเนาะ บางคนก็อยากจะอยู่เถิง 100 ปี๋อะดู เพราะว่ายังหลงมัวเมา ว่าร่างก๋ายสังขารเนี่ยเป๋นสุขอยู่ อุปมาเหมือนคนเปิ้นติดไอ้อื้อ ติดเหล้า ติดยาอี้กะนะ เอาว่าเป๋นความสุข ความสุข แต่บ่ฮู้เถิงโรคภัย เข้าใจ๋ว่ามันเป๋นของดีนะ หันว่ามันเป๋นของดีกาไอ้น่ะ หันว่าของเหม็นนี่เป๋นของหอมกา อย่าเนาะ ฉะนั้นก็ศรัทธาญาติโยมเปิ้นตึงว่าดู กั๋นเฒ่าแก่แลหมอนมานะ เพราะเหตุนี้ป้อแม่ปี้น้องศรัทธา เอาอาปี้น้องตังหลาย เปิ้นว่าต๋าก็เป๋นสองแก่นนะ ก็เดี๋ยวนี้กั๋นน่ะ ตุ๊ลุงมีต๋าสามสี่แก่นกั๋นนะ เพราะอย่างใด ก็กำใส่แว่นมันผ่อบ่หันน่ะหลวง ต้องใส่แว่นต๋าเนาะ เนาะ ผ่อใก้ผ่อไก๋ โอ้ แว่นกั้นสายต๋าเนี่ยก็เน็ตเนาะ เปิ้นว่าเป่งลึ่งเนาะ ตี้เปิ้นถวายนะ เปิ้นเรียกว่าแว่นกันแดดนี่นะ โธ่ โอ้ ต๋าก็สองจั๊น ฟันก็สองหน เนี่ย ฟันนี่ก็คือเขี้ยวนะหลวงเนาะ บ่าเดี่ยวนี้ใส่สแตนเลสหมดอะ ใส่สแตนเลส กั๋นมันเขี้ยวมันหล่อนก็ใส่สแตนเลส เขี้ยวสองหน คนยางสามขา สามขาก็คือไม้เต๊า ไม้เต๊ามันตึงได้ใจ๊หมดอะ ตุ๊ลุงปอกีมมาหน่อย ปี๋นี้ยังบ่ได้ใจ๊เต๊อะนะ ไม้เต๊าน่ะ คนเตียวสามขาหั้นน่ะ บางพ่องนี่หกขากั๋นนะ เอากงโกะ ปี้ไตแม่อะ เอากงโกะ คือกงโกะนั้นมันมีสี่ขาแล้วโด สี่ขาแล้วหำสองก็เป๋นหกขาเนาะ กงโกะนะ แต่บางคนนี่มาเนาะ มีรถถีบเนี่ยเป๋นตี้ปึงเนาะ มีรถจักรยานถีบเป๋นสรณะตี้ปึง โทรไปเนาะ ศรัทธา มันเป๋นตี้เปาะตี้ปึงมาเนาะ เนาะ โทรไปก็เยียะขี่อะ อุ้ย หลวง หลวงเยียะขี่ เอาเป๋นฮ้าว เอาเป๋นอันเป่าโตไปวัดเนี่ย นี่ มันเป๋นนี่โด ศรัทธา แซมพ่องก็เฮาก็ว่าเปิ้นยู้ละอ่อนมาว่ะ เป๋นว่าเป๋นล้อ แล้วก็กำมาน่ะ มันคือมันปลอดภัยเนาะ ปลอดภัยหรือไม้เต๊า ก็เป๋นตี้เกาะตี้กำอะนะ ยางสามขา เหนื่อยหน่ายความปรวนแปรของสังขารนะหลวงเนาะ สังขารของเฮานี่นะ บ่ฮู้ ได้ฮู้ได้ฟังเรื่องสลดใจ๋อย่างนี้แล้วนะ ก็พึงยินดีในธรรม ในบุญกุศลหื้อตานนะหลวงเนาะ นะ ได้ทำบุญกุศลหื้อตาน ฮักษาศีล เจริญเมตตาภาวนาไปใจ๋ๆ ก็เยียะบานหั้นเนาะเนาะหลวงเนาะ เยียะบานหั้นเนาะ ฮักษาศีล พูกกั๋นเนาะ ตุ๊ลุงจะมาหื้อศีลน่ะ พูกวันเสาร์เนาะ วันพูกนี้ก็จะมีกิจกรรมนะหลวงเนาะ จะมีกิจกรรม และจะเตสน์ธรรม มีเจ้าภาพตวยวันเสาร์น่ะ จะเตสน์ธรรม วันพูกนี้นะ วันเสาร์มีกิจกรรม ฮักษาศีล เจริญเมตตาภาวนา หมั่นสดับรับฟังพระธรรมเตสนานะหลวงเนาะ ตุ๊ลุงมาว่าเดี๋ยวนี้ก็ในธรรมนะหลวง ในธรรมนะ ธรรมของตุ๊อุ้ยนะเนี่ย นะ ตุ๊ลุงได้ตั้งนะโม แล้วก็ตุ๊ลุงได้ ณ บัดนี้ตุ๊ลุงเอาใจ๋ความ คือหัวใจ๋มันเอามาอู้หื้อศรัทธาฟังนะ ในธรรมตังนั้นเนาะ บ่ใจ้ตุ๊ลุงแต่งเอานะ จักเป๋นปัจจัยนำปาความสุขในภายภาคหน้าเนี่ย และก็ความสุขยอดเยี่ยมคือพระนิพพาน ในตี้สุดพระธรรมเตสนา จบแล้วเนาะ ศรัทธา อันนี้ก็ เป๋นในธรรมนะ ศรัทธาญาติโยม ของตุ๊อุ้ย ของหลวงตุ๊ ว่านี่เปิ้นเป๋นวันเกิดของตุ๊อุ้ยเน่อ ว่า 19 นะ 19 สิงหา ตุ๊อุ้ยหลวงพ่อบุญปั๋น ปุญญธัมโม อายุเปิ้น 91 นะ แต่เปิ้นเกิดวันตี้ 19 สิงหา มันปี๋นกั๋นหาเน่อ ตุ๊ลุงก็ปั๋นโจคอวยใจ๋ แล้วก็ปัดเคราะห์เลาะนามหื้อหลวงปู่ตุ๊อุ้ยเฮาละนะ ขอหื้อหลวงพ่อบุญปั๋นนะ ปุญญธัมโม มีสรีติขา อายุหมั้นยืนยาวเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน 120 120 เน่อตุ๊อุ้ยเน่อ เนาะ โอ้ เปิ้นก็ดีแต๊ ขนาดตุ๊ลุงหันหน้าหันต๋าเปิ้นนะ เปิ้นส่งหนังสือกาธรรมกาสังฆาส่งมาใจ๋ๆ ยังอ่านยังเตสน์จบเลยนะ ของตุ๊อุ้ยเนี่ย แต่ก่อนตุ๊ลุงยังบ่ได้เข้าสู่ในอันสถานีเนาะ เรียกว่าบ่ได้เข้าสู่จัดรายก๋านเนี่ย ตุ๊ลุงเกยฟังเปิ้นนะ เปิ้นเตสน์ธรรมปู๊นดอยสุเตป ก่อนนี่เปิ้นบวชในดอยสุเตปบ่เนาะ ตุ๊อุ้ยเปิ้นเตสน์ธรรม ตุ๊ลุงก็ฟัง เตสน์ธรรมกับเมืองโมนะโธ่ จัดโมนะ นะ แล้วเดี๋ยวนี้เปิ้นก็ไปอยู่วัดแม่โป่งบ้านเดิมบ้านเกิดเปิ้น ใก้กับลูกกับหลานเนาะ ใก้กับแม่แสงเอ่ยเขาก้า แม่สมพัดเขาก้า แม่ฟองคำติ๊บแก้ว ตางอันปู๊นน่ะ ดอยสะเก็ดปู๊นน่ะเนาะ อันนี้ก็ขออนุโมทนา แล้วก็ขอบคุณตางหลวงพ่อมานิตตวยเน่อ ฮู้ข่าวว่าเปิ้นค่อยสบาย แต่เจ้าก็ตางปี้อ้ายใต้โห จอมยุทธสองแผ่นดิน ขอเป๋นสายแรกกำลอตุ๊ ได้ก็โทรเข้าบ่ติดนี่นะ โอ้ เปิ้นก็แจ็คพอตแตกอะ โอ้ ขายลำไยเป๋นตั๋วเลขนี่ กุ้มไปเมินอยู่ในตุ๊เนี่ย แล้วก็ขอบคุณทุกท่านตี้เปิ้นฟังกั๋น ตี้จริงตุ๊ลุงก็เกมอันนี้มาเหมือนกั๋นนะ สักวันก็ค่อยว่าหื้อฟังเนาะ ศรัทธาเนาะ แต่อันมันว่าไปก็ติดลุ่มบ่องก้ายนะ ตี้จริงตุ๊ลุง หน้าตี้ของผู้บวช คือตั๋วเจ้านี่นะ มี 10 อย่างเน่อ บิณฑบาต กวาดวัด ปลงอาบัติ ทำวัตร สวดมนต์ ขวนขวาย ปัจจเวก อุปัฏฐาก อุปัชฌาย์อาจารย์เนี่ย บริหารสิ่งของและร่างกาย ขวนขวาย เรียนธรรมวินัย เอาใจ๋ใส่กิจของสงฆ์ แล้วก็ดำรงให้น่ากราบไหว้ ดู อันนี้ค่อยว่ากั๋นในต๋อนต่อไปเน่อ ตี้จริงก็ว่าเลฟไว้แล้วนะ แต่ว่าตุ๊ลุงฟอยไปนักก็เลยบ่ได้ว่าสักกำเตื้อเนาะ ขอบคุณศรัทธาญาติโยมตังหลายตี้เปิ้นได้ฟังกั๋น แล้วก็ตุ๊ลุงก็มีวันนี้คือวันพูกเนาะ ศรัทธา อันว่าก็ขอบคุณเน่อ ตังปอเกตทิยะ ปอเกตทิยะนี่เปิ้นฟังตลอด อายุ 74 ปี๋อะนะ ปัจจุบันมาไกลยอนปู๊น อำเภอแม่วางเนาะ เปิ้นก็ฟังตลอด แล้วก็หลายๆ ท่าน ไหว้สาบารมีธรรมครูบาอาจ๋ารย์ตี้เปิ้นฟังกั๋นเนาะ ได้ฟังกั๋น แล้วก็เปิ้นก็ได้ฟังกั๋นนะ เดี๋ยวตุ๊ลุงตักตังไลน์หื้อหน่อยนึ่งก่อนเน่อ ศรัทธาเน่อ เนาะ ขอบคุณตุ๊ปี้หนุ่มด้วยเน่อ วัดฝายหินเนาะ ตุ๊ปี้หนุ่มเปิ้นก็อยู่วัดฝายหิน ทีมงานถ่ายทอดเสียงนอกสถานตี้เนาะ แล้วก็ขอบคุณยายไข่แก้ว สาธุ สาธุ บ้านเซ้งนะ ตำบลบ้านแป้นเน่อ ขอบคุณยาย คุณบารมี วังใจชิด โดยกราบไหว้สาตุ๊ปี้ยอง โอ้โต สุดหล่อ โอ้ ใจ๋ดีอ่ะ ตุ๊ปี้ยองสุดหล่อนะ เปิ้นว่านะเนาะ แม่แสงเอ้ย ชุติวงศ์เน่อ แม่แสงเอ้ยก็ฟังอยู่ แม่อารี ตุ่นเปาด้วยเนาะ กราบไหว้สาตุ๊ลุงยอง แล้วก็มีแม่หลวงสายฝน จันทร์กุลนะ ปี้น้องตังหลายปี้นี่ หนองผาขาวฟังตลอด แม่เดือนเพ็ญ ทิมหว่าง หนองหางน้ำบ่อโลงเน่อ เปิ้นว่าหื้อก๋ำลังใจ๋ตุ๊ลุงเน่อนะ แม่ครูยา กศน. ด้วยเน่อ แม่ครูเน่อ แล้วก็ ปรึ๊บ ตั๋วฝรั่ง แล้วก็พุทธิธรรมคนเดิม อันนี้เปิ้นเป๋นรองเจ้าคณะอำเภอลี้กั๋นเน่อนะ หลวงป้อพระครูพุทธิธรรมสุนทร อันเปิ้นเป๋นรองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่น วัดแม่ตื่น วัดบ้านเกิดของท่านพระครูสถาพรพัฒนรังสีอะนะ แล้วก็แม่ครูเพลินพิศ ทิพย์พฤกษ์นะ แม่ครูเปิ้นอยู่บ้านแป้นนะ ก็ขอขอบคุณแม่ครูเนอะ แล้วก็ตุ๊ปี้สมเพชร ปัญญาโน ตุ๊ปี้สมนึกตวยเนอะ ขอบคุณนะ ไหว้สานะครับเนอะ ปี้หนานศักดิ์ศรี สันป่าตอง โฆษกเสียงทอง แต่ตกงานอยู่ ฟังอยู่เนอะตุ๊ลุงครับเนี่ยนะ ร้านพัฒนันเนอะ โยมพัฒนัน แซ่พันเนาะ ปี้อ้ายไตโหเฮานะ อ้ายบรรจง กันทวงศ์นะ ตั๋วแทนปี้น้องน้ำดิบเหนือเนอะ น้ำดิบหลวง น้ำดิบเหนือ ฟังอยู่เนอะ สาธุ สาธุครับผมเนี่ยนะ คุณโยมนวลนิช ชาวชาติตวยเนอะ โอ้ ป้อบุญธรรม ป้อบุญธรรม ชัยกาด อันนี้เปิ้นอยู่หมู่เปิงเนอะ สาธุ สาธุ ฟังอยู่เนอะตุ๊ลุงเนี่ยนะ ขอบคุณป้อบุญธรรมเนอะ ตุ๊ลุง ป้อก็โทรเข้าบ่เถิง ก็ตั๊กตายตางไลน์ป้อเนอะนะ ตั๊กไลน์ไปแล้วเนอะ โยมสุทิศ สอนใจเนี่ย โอ้ อันฝากความคิดเถิงแม่วัน แม่วันตวยเนอะ แม่อุ๊ยวันดี แม่อุ๊ยวันดี 90 ปลายแล้วนะ โยมสุทัศน์ ดีมูล ทุ่งปี๊ แม่แดงอำพร แตนดอกไม้ ฟังอยู่ตุ๊ลุงเนี่ยนะ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบานนะ ฝากความไหว้สาไปตางตุ๊ลุงส่ง โสภณจิตโต ตวยเนอะ ตุ๊ปี้เคนตวยนะ เอกพล มูลโลก โยมกันหา โยมกันหา ศรีเพชร เปิ้นอยู่ใหม่ป่าฟางเนอะ สาธุ สาธุ ฟังอยู่เนอะตุ๊ลุง คุณโยมสุมาลี ใจตาตวยเนอะ แม่พันธาวันนะ กราบไหว้สาตุ๊ลุงเจ้า อันนี้เปิ้นอยู่ปู๊น ป่าไม้แดง แม่ฟองคำ ติ๊บแก้ว ตวย แม่ปี้น้องบ้านไก๋ แม่จิรพันธ์ โมป้อ ตวยเนอะ เปิ้นอยู่บ้านไก๋นะ แล้วก็ศูนย์นกยูงนะ นี่ประธานศูนย์ ประธานศูนย์นะ อ้ายนิกร ชัยน้อย อันนี้ชมรมวิทยุสมัครเล่นซีบีดอยหลังถ้ำเนาะ ตุ๊ลุงก็เป๋นสมาชิกเปิ้นเหมือนกั๋นนะ แม่นางอวน ปู๊น เปิ้นอยู่อันล่องกองข้าว อาจ๋ารย์ประเสริฐ ประสันโน ไหว้สานะครับเนอะ แล้วก็ตุ๊ลุงแก้ว ม่อนจอมผ่อ ตวย แม่จงดี คุณแม่จงดีฟังอยู่เนาะ คุณแม่จงดี เชื้อกันทา จากเมืองฝางนะ ลุงนัท รถเดือน ตวยเนอะ แล้วก็ป้อหลวงมงคล มูลชีพ ตวย ปี้น้องหนองเหงือก ปี้อ้ายไตโหเฮาเนาะ ฟังตลอด คุณแม่สายพิณ จังซอ ก็เดือซอเนอะ อาจ๋ารย์ชัย ทองขัน จากหนองผาขาว อันนี้ก็ป้อครูเก่าเฮานะ ป้อหลวงศรีวัง บางคมเนตร ปู๊น เปิ้นอยู่ทุ่งปู่แดง แล้วก็คุณลุงนิรันดร์ ปันดอนตอง เจ้าของสถานีนะ น่านฟ้าเรดิโอเนาะ คำแดงคลองมี ตวย อาจ๋ารย์ท่านพระมหาสมชาติ ปู๊นเนอะ เปิ้นอยู่สำนักปู๊นนะ ตี้เปิ้นออกรายก๋านน่ะนะ พระอาจ๋ารย์โหน่ง อภิญโญ เดี๋ยวเปิ้นปิ๊นอันนี่ละเนอะ เปิ้นปิ๊นตุ๊เจ้านะ อาจ๋ารย์โหน่ง อภิญญานี่นะ เปิ้นปิ๊นตุ๊เจ้าละนะ แล้วก็มีปี้ยุพิน ปี้น้อยนะ หอมมาลา จากแม่หยวกเนอะ บ้านแม่หยวกนะ ในเมืองปู๊นนะ หน้าศาลากลางเนาะ คุณแม่บุญยวง แม่น้อย แซ่พันเนอะ อันนี้เจ้าของเปิ้นถวายสามเคิงกั๋นนะ วิทยุกล่องเสียงอย่างเนี่ย เอามาฟังนะ ขอบคุณเนอะ ป้อชัดชัย วงศา ตวยเนอะ ป้อชัดชัยเนอะ แม่ทองคำ พรหมมินทร์ ตวย โยมวันลา ตวย แม่ศรีดา คนงาม ปู๊น หนองโบ ตวย ปู๊น อันบ้านเวียงป่าเป้า ยายจันทร์ แม่จันทร์เรือนใส ตวยเนาะ แม่จันทร์เรือนใสนะ ขอบคุณเนอะ แม่อำพร กันทมี แม่บุญลม มาปินตา ตวยเนอะ ปู๊น เปิ้นอยู่อันหนองสมณะ เอิ้นปะตังแม่แตงอ่อนเขา แม่บุญสุภายองเขา เปิ้นฟังกั๋นหลายนะ หนองสมณะนะ ปี้น้องตังหนองสมณะ ตังสุวรรณวิหาร ตังป้อหนาน ป้อน้อยซานเขาก้าเนี่ย แม่น้อยจุ่มแก้ว ฟังอยู่แม่น้อย แม่น้อยจุ่มแก้ว ป้อหนานปุดเขาน่ะเนาะ ไปตังแม่ทองสายนะ บุญมา แม่ทองสายนี่เปิ้นอยู่ดอยแก้วนะ ยายแดงดอกตะล่อมตวยนะ มีแล้วเนาะ ศรัทธาญาติโยมตังหลาย โอ้ เปิ้นก็ตั๊กตายมาจัดหลายเนาะ ตั๊กตายตังหลายไปแล้ว ก็เดี๋ยวตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนอะ ศรัทธาญาติโยมตังหลาย ก็จะเปิดสายหื้อศรัทธาได้อู้ได้เอ่ยกั๋น เป๋นรายก๋านหน้าหมู่เนาะ อันตี้เปิ้นมาเจ้าก่อน ตี้จะเข้ารายก๋านก็ป้อหนานปันนะ เปิ้นอยู่ปู๊น ท่าดอนชัยนะ เป๋นโยมป้อของต้านพระครู ขอบคุณป้อหนานปันเน่อ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย วันเกิดหลวงปู่ หลวงป้อบุญปัน ช้าไปหน่อยเนาะ เหลือ 2 นาที กิ๋นก่อนของกั๋นนะเจ้าเนาะ กิ๋นไหนนะเจ้าเนาะ ขอมุทิตาหลวงป้อบุญปัน หื้ออยู่สุขสันต์เถิงวันเน่อเจ้า เกิดเดือนสิงหา วันตี้ 19 91 แล้วเจ้าเน่อนาย ขอหื้อหลวงป้ออายุ 100 ป๋าย บ่ต้องไปหลาย 120 ก็เจ้า หื้อเป๋นลมโพธิ์อยู่ปกเกตเกล้า ลูกหลานตานเต้าเมินๆ ก้ำศาสนาพุทธเฮาเจริญ หื้ออยู่เมินๆ เน่อหลวงป้อเจ้า หื้อรอดปลอดภัยโควิด 19 อย่าได้มาเข้าใก้ก๋าย สุขภาพดีอยู่สุขสบาย 120 ปี๋ป๋ายเน่อหลวงป้อเจ้า เน่อหลวงป้อเจ้า เจ้า กังยองวันละกำนะเจ้า กำว่ากิ๋นบุกิ๋นบะนะเจ้า ภาษาไทยแปลว่ากินดิ้งกินขว้างนะเจ้า แถมกำนะเจ้า กิ๋นดอก ภาษาไทยแปลว่ากินซะ เจ้า ไหว้สาเจ้า กิ๋นลอ กิ๋นลอ กิ๋นเฮอะเนาะ แม่น้อย เออ เจริญปอนไปตางแม่บัวพัก ชัยมาลาเน่อ วัดน้ำดิบหลวงนะ น้ำดิบหลวงเนาะ เอิ้นไปตางป้อสวัสดิ์นั่นล่ะ อันนี้แขกผู้ใหญ่ของตุ๊ลุง ป้อดำ ป้อดำ เจริญปอน ไหว้สาเจ้า เออ ยายอ้วน ปุโต วันนี้มาเต้นแล้วเจ้าได้ ยายอ้วน กิติลังกา ต้องออกก่อนละ ต้องออกก่อน เดี๋ยว เดี๋ยว เออ ไว้ไผไว้มันไปก่อน ปี้ยะเนาะ รายการหน้าหมู่เหรอ เจ้า เจ้า แม่น้อยออกแล้วเหรอ เออ แม่น้อยนี่ปิ้นเก๊าดู แม่น้อยนี่เปิ้นนึ่งจ่อ โจ้โหกูกำเอา เจ้า จ่อโหกูกำอะ อัน หลวงโอน วันนี้เพลงม่วนเลย โอ้ นั่นม่วนตึงวัน พูกก็ฟังตำเน่อ พูกก็ฟัง เจ้า แถมมันจะมีตึงวันอ๋อ พูกกันวันนึ่ง แถมเจ๊านึ่งวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย เจ้า เพลงยายพรเนี่ยเปิดสักกำมา คุณหมอคะ เออ ม่วน เนาะ ขอบคุณหลวงโอนเน่อ เจ้า โอ้ สาธุ สาธุ วันนั้นก็ก๋ายไปหั้นเนาะ วันนั้นตุ๊ลุงไปตี้วัดหนองเหียง วัดต้านพระครูวรธรรมนาถนะ เออ ก๋ายไปบ้านยายอ้วนน่ะกะ ก๋ายไปหั้นเนาะ ก๋ายไปแม่ตุ๋ยใส่อัวน่ะ เจริญปอน แอบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนนะ แม่สีทอน เจ้า แม่สีทอนนี่อยู่หนองบัวไชยปราการเนาะ เจ้า หนองบัว ฟังแต่เจ๊าแล้วเน่อ ชัดเจนดีเน่อ เออ ฝนตกเหรอ เออ บ่ตก ตะปูนมันฝนตกดีนะ ตะปูนน่ะ เจ้า มันไปขอนอย่างนั้น ตะปูนน่ะ เมืองฝางปู้นน่ะ ตะปูนตกกับตุ๊ลุง มีนะ ว่านี่ อ่อยชิดซ้อชิดซ้อหน่อยเดียวมันขึ้นแล้วเนี่ย มันไปตกตางเมืองฝางเนี่ย เออ อ้าว โอ้ เมืองฝางเนี่ย เจ้า ให้ฟังแต่ตกติ๊กๆ อะ ก็น่ากะ เจ้า ยินดีเน่อ กั๋นเน่อ สาธุเจ้า อ้าว ไชยปราการเน่อ หนองบัว เจริญปอน เดี๋ยว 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 เจ้า อ๋อ โยมพิสมัยอะ นมัสการเจ้า ตุ๊ลุง เจ้า โยมพิสมัย เจ้า ดอนตันเนาะ โอ้ นี่ตื่น หลับๆ ตื่นๆ หลับๆ ตื่นๆ หลับบ่ค่อยดีเต้าใด นอนเจ๊าเกินตุ๊ลุงว่า เออ ก็อากาศฮ้อมแห้งไว้ พูกก็ได้ออก อันเนี้ยก็ธรรมะคลายเครียดอะเนาะ มาคลายเครียด แต่วันนี้ก็ฝนก่ำลังตกตุ๊ลุง โอ้ ฝนดีล้ำเนาะ เย็นกะ ตางตุ๊ลุงเขาเนี่ยเปิดพัดลมอยู่แหละ ตกตั้งแต่วานะ แต่ว่าช่วงบ่ายๆ เจ้า อ๋อ แล้วแต่ว่ามันตกบ่นักเต้าใด แต่วันนี้ก่ำลังลงขนาดเลย เอาละ อยู่ดีมีสุขก่อนเน่อ ตุ๊ลุง เจ้าก็ว่าดอนตันก่ำลังดัง มีคนถูกหวยรางวัลตี้ 1 โอ้ เสียดายแต๊ ปอยินดีกับเปิ้นเน่อ เออ อายุเต้าเดียวกั๋นเนาะ รุ่นเดียวกั๋น โอ้ แบ่งกิ๋นแบ่งตานเปิ้นเน่อ บอกเปิ้นกั๋นเน่อ นี่ไปสักเกิ่งกิโลเนี่ย ดีละ ดีละ ยินดีอะ ยินดีอะเน่อ ขอบคุณหลายๆ บอกกั๋น น่ากั๋นนะ วัดดอนตันนี่น่าจะมีอะหยังพิเศษพิเศษเนาะ พิเศษ เปิ้นน่าจะไปตานวัดดอนตันพ่องไอ้เนาะ แบ่งกิ๋นแบ่งตาน ของออกมาได้มา มันจะได้เหิม มันจะได้ออก บุญแต๊ๆ นะ หนึ่งในล้าน เจ้า สาธุเนาะ เจ้า เจ้า เอิ้นไปตางป้อเสี่ยวทรัพย์ ป้อเสี่ยวชัย ต๋อนนั้นเหล็กกันทานะ ป้อเล้งสายเขานะ แม่สำราญเขา น้ำดิบน้อย ดงนิมิตร ไหว้สาบารมีธรรมอาจ๋ารย์ พระอาจ๋ารย์พิเชษฐ์ สิริภัทโท นะ รองเจ้าคณะตำบลน้ำดิบ วัดดงนิมิตร น้ำดิบน้อย เดี๋ยวก่อนนะ เดี๋ยว เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่สุแก้ว แม่สุแก้ว ศิลาพร เตี้ยมันองค์ละปุนเน่อ ฟังตุ๊ลุงตั้งเมื่อเพลงแรกอะมา ฟังไหว้พระนับธรรมโดย โอ้ ตื่นมาก็ได้ยินเสียงน้ำเสียงธรรมนี่ โอ้ สุขอกสุขใจ๋เด้อตุ๊ลุง แม่นเนาะ แม่นเนาะ อ๋อ แม่นแล้ว เพราะว่าช่วงนี้เฮาบ่ได้ไปไหน ได้ยินเสียงน้ำเสียงธรรม มันก็ทำหื้อจิตใจ๋เฮาสบายเจ้า โอ้ เปิ้นฟังกั๋นหลายเน่อ ตั้งศรีชัยพร ศรีเตี้ย ศรีเจริญ ศรีปทุมนี่น่ะ แล้วก็ทุกหลังคานะเจ้า โอ้ ขอบคุณนะ แม่สุแก้วเป๋นตั๋วแทน อ๋อ ไปตางใดเปิ้นก็เอิ้นว่า โอ้ ฟังตุ๊ลุง ฟังทุกรายก๋าน ทุกองค์ เปิ้นฟังกั๋นนะเจ้า ครับ บึดก็ฟังแถม บ้านต้อ เจ้า เมืองลัง เปิ้นจะเตสน์บ่าย 3 บึดอะ ตุ๊ปี้โอเขา เจ้า ขอบคุณแม่สุแก้ว วัดหลวงศรีเตี้ยนี่นะ เมื่อเจ๊ามาเปิ้นก็ปานปอนดังเสียง นั่นน่ะ สามสาย ตึงวัน ดีละ ดีละ ครูบาเสาคำ เจ้า เฮาไปใส่บาตร สาธุ สังแล้วเปิ้นก็ปานปอน ดังเสียงสามสายนะ ตังบ้าน กู้เจ๊า กู้เจ๊าเลยเจ้า ดีอะ ครูบาเสาคำนะเจ้า อ้าว ยินดีแม่สุแก้วนักๆ เน่อ เจ้า กราบไหว้สา สาธุ สาธุนะเจ้าเน่อ เอิ้นไปตังป้อดุล ป้อดุลปาติคำเขา ตังต้องฝ่ายดอยแดน แม่สายพิณเขา ตังปูนแม่จ๋ำปี วงฟั่นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ไข่แก้ว วงคำเหมือนกั๋นเนี่ย โบกก็หาเนาะ เจ้า แล้วมันเดี๋ยวนี้มันฮู้จะอู้หยังตุ๊ลุง อู้ไปอากาศเป๋นหยังก่อ เห็ดก็มีก่ะ เจ้า เจ้า ฝนตกเหรอปู้นน่ะ ฝนตกเหรอ ตกเหมือนกั๋นเจ้า ตกบ่หลาย ดีก่ะ ดีก่ะ เดี๋ยว ฝนตกเหรอ มี ฝนตกมื้อเนี่ย เป๋นดีก่ะฮ้อน ยินดีแม่ไข่แก้วหลายๆ เน่อ โต เจ้า ตังโบกก็หาเปิ้นก็ฟังกั๋นหลายเน่อ เจ้า นะ ขอหื้อกำลังใจ๋ แม่ใหญ่ มีก๋านหยังจะอู้ ขอหื้อตุ๊ลุงอยู่เย็นเป๋นสุขเน่อเจ้า โอ้ ได้ยินนี่ก็ดีใจ๋แล้ว เปิ้นโทรมาก็ดีใจ๋แล้ว สาธุเน่อ ลมโพธิ์ลมไทรของแม่ออกศรัทธา ป้อออกศรัทธาไป มื้อๆ นะครับ เน่อ ธรรมะกับแม่ออกศรัทธาไป โอ้ ดีละ ดีละ ขออยู่ดีมีสุข อายุหมั้นขวัญยืนนะเจ้า สาธุ อายุ วัณโณ สุขัง พลัง เหมือนกั๋นเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ ไปตังป้อหนานเขาตวยเน่อ นะ ป้อหนานจร แม่สมเขาอะ ป้อจ๋าน เจริญปอน เจ้าตุ๊ลุง วันนี้บ่ได้ยินเสียงสักกำเน่อ พระจิดาแต่ว่าหลับดีโท้ ดีก่ะ ดีก่ะ อุ้ยอินมาแล้ว อุ้ยอิน เจ้า แม่สาบสำเมิงเนาะ แม่ไปสีดยากะ ไปสีดยาเนี่ย หลับดีเนาะ ตุ๊ลุงเนาะ ดีก่ะ ดีก่ะ หลับดี กิ๋นข้าวลำบ่โต เจ้า เจ้า กิ๋นข้าวอย่างมาแล้วตุ๊ลุงอะ เจ้า เปิ้นนัดซ้ำเก่า ตี้ 9 กันยานี่หว่า โอ้ย แท้เนาะ อัน ไปซะเจ้า เดี๋ยว เดี๋ยว เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ แม่สาบสำเมิง เป๋นตั๋วแทนแต๊ๆ อุ้ยอินนี่นะ ฟังกู้ตุ๊นกู้องค์ เจริญปอน ตางเมืองฝางยังมาเด้อลูก ครับ เปิ้นได้ยิน ไหว้สาตุ๊ลุง โอ้ ป้อบุญตัน ป้อบุญตัน ฝนมันยังบ่ตกหั่นนะ ก่อนนั้นเนาะ ก็ยังมา นี่มันตกลุง เอ๊ะ ก็น่าจะได้เตะธรรม แต่ว่านี่ไปมันก็บ่สัก 4 กิโลสักเท่าไหร่ กิโล 5 โลนี่ไปวัด ตกค้างมันตกบ่เถิง นี่พอแทบ พอแทบ ทุ่ง ทุ่ง หัวหน้าวัด หลายเตื้อนั่นนะ น่ากะ เนี่ยนะ มันตกมันเป๋นบ่อนนะ มันตกมันทั่วฟ้า ฝนมันทั่ว อดเอา ฟ้า อดเอาสักวันนึ่งก็ตกอะเนาะ ครับ ขอบคุณ ก๋ำลังใจ๋ให้ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อบุญตัน ฟังตลอดนะ สาธุ ตี 1 ตี 2 บ่ตึงหลับ ตื่นมาแล้วนะ ไหว้สา เจริญปอนเนาะ ป้อบุญตันเน่อ ป่าไร่นะ เปิ้นอยู่อันเจดีย์สามยอดซะนะ นะ อ้าว ยายพรมาแล้ว นมัสก๋านเจ้า เจ้า นมัสก๋านเจ้า เออ ดีก่ะ ยายพรนะจ๊ะ เออ ร้องวัวแดง อยู่ข้างก๋ำแปงวัด ยายพรนี่ก็ดีทั้งอย่างนะ ยายพรนี่มันเจ็บมันป่วยเนี่ย โอ้ อยู่ดีมีสุข สุขภาพแข็งแรงเนาะ สันก๋ำแปง เออ มันตกนะ มันตก เอานะ มาตก เฮาแดงนี่ตกแล้วเดี๋ยวเนี่ย โอ้ ขอหน่อยเนอะ เข้ามาเลย ร้องบัวแดงก็เมตตาบารมีธรรม หลวงป้อพระครูวิมลญาณประยุทธ์นะ นี่เปิ้นเป๋นเจ้าคณะอำเภอสันก๋ำแพง ร้องวัวแดงสันก๋ำแพงเจียงใหม่ ตุ๊ลุงเกยไปวัดเปิ้นแล้ว โอ้ย วัดเปิ้นงาม วัดเปิ้นงาม วัดยายพรน่ะ โอ้ ก็ต๋อนนั้นน่ะ ฮู้จักยายพรก็ไปแอ่วข้างก๋ำแพงแล้วก่ะ ต๋อนนั้นฮู้จักกั๋นตวยนี้ ตุ๊ลุงไปประชุมสัญจรอย่า ยายพร กิ๋นข้าวหลายๆ เน่อ มัม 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 เจ้า สดกุมภานี่สดใหญ่แล้วก็ไปว่าแล้ว เออ ปอแล้ว ไปเมื่อมื่นเน่อ ก็จะเป่ง ไปจะเป่งไว้นี่แหละ เออ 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 ไปก็ไป เปิ้นหันหน้าหันต๋า ฟ้าวฮอมแล้วก็ฟ้าวปิ๊ก เดี๋ยวนี้เปิ้นจึงต้องคานคุ้นนัก ไปจ้วยเปิ้นด่าโหยว่าก็ปิ๊กมาละ เอาผ่อแล้ว คุณหญิงบุญเรือน ชุณหวันน่ะ เปิ้นเสียแก่ชีวิตไป มีกะลูกกะหลานน่ะ ขนาดเป๋นสตรีหมายเลข 1 นะ อ้าว ขอบคุณยายพรหลายๆ เน่อ อ้าว ผู้ก็โทรมาแถม เจ้า เออ ผู้ก็โทร เออ นั่นนี่ ยายพร ยายพร อ้าว เจริญปอน เอาไว้สารลุง โอ้ อันเจ้าบุญตัน เดี๋ยวนี้บุญมีมาละ บุญปัน โอ้ ตุ๊ลุงจะเย็นมันเน่อ น้องเบลมาตี๋แล้ว น้องเบลมาตี๋แล้ว ปอบุญมีเดี๋ยวมาใหม่เน่อ น้องเบล เฮ้อ น้องเบลกับลุงไปวะ เออ นั่น น้องเบลกับลุงไปวะ เพราะว่าฮู้จักอันสามตั๋วสุดท้ายของน้องเบล น้องเบลก็ฟังนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า แม่จันทิพย์ ตกคึกๆ อยู่เนี่ย เอ้ย ตกดีก็จุ่มเย็นดีนะ แม่จันทิพย์เนาะ เจ้า เออ เกต นี่ก็ได้ทำแล้วเจ้า เออ นั่นกำ อัน ก็อัน กำหมู่นั้นก็เป๋นกำเตดนะกะ เตียน แต่เจ้านั่นนะ มันเป๋นได้ทำ แม่ฟังก็ทำมาได้แล้วเนี่ย พุกจะเตดธรรมเมืองนะ ปอมีเจ้าภาพอยู่ วันพุกนี้จะมีธรรมเมือง มีเจ้าภาพอยู่ ปี้น้องตางดอยสะเก็ดปู้น ป่าคาปู้น วันพุกก่อน เตดธรรมเมืองเนาะ มีกิจกรรมโดยวันพุกนะ เจ้า ขอบคุณแม่จันทิพย์หลายๆ เน่อ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ไหว้สาเจ้า ฝากกราบนมัสการหลวงปู่ครูบาด้วยเน่อ และท่านพระครูด้วย เจ้า อัน ศรัทธาญาติโยมก็โทรกั๋นเข้ามา เออ อันนี้มันได้กั๋นเนี่ย เจริญปอน เจริญปอน เออ มันใจ๋จะกำ เออ มันได้บอกเบอร์นะ 089 955 6506 เอ๊ะ วันนี้จังซอมมาเหรอ แม่สายพิณเขา ป้าน้อยบุญปันก็มาเด้อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพร มึนๆ นั้นแม่หยอดก็ดีใจ๋แล้ว ดงฤๅษี ได้ยินนะเจ้า ฮะ ไหว้สา เออ ได้ยินก่ะ ได้ยินก่ะ เออ สายนี้มาตี๋แล้ว แม่เอื้องไพร เดี๋ยวมาใหม่เน่อ แม่เอื้องไพรเน่อ เจริญปอน เอาไหว้สาตุ๊ลุง เออ มาแล้ว มาแล้ว เจ้า มันหลุดไปนะ เจ้าหลุดไป เดี๋ยวนี้ดีละ ครับ อันชัดเจนเลยเนาะ ป้อบุญมี ฟัง 98 ชัดเจนดีนะ โอ้ 98 ก่อนนี่ก่า โอ้ย ต้องซัก เพราะว่าตกล่องล่องวันแรงอะ โอ้ ฝนตกหลาย เออ ตอนนี้มีเหรอ แล้วร้อน มี แห้งแล้งอย่างนี้อะ น่ากะ เมือง อย่างนี้ ตก เดี๋ยวรับสายตุ๊ลุงอยู่เน้อ ฟังตุ๊ลุงอยู่ โอ้ ขอบคุณป้อบุญมีหลายๆ เน้อ ครับ ขอบคุณครับ อันนี้เปิ้นเป๋นเงาเสียงของสมยศ ทัศนพันธ์เน้อ กากับนกยูง เจริญปอน กราบไหว้สาครับหลวงลุง ไหว้สาครับ ครับ วันนี้ก็ได้สาระต่างๆ เน้อ ได้สาระจากนิทานก็ดี ได้สาระอย่างต่างๆ แล้วก็ญาติโยมเปิ้นก็โทรหานักเนาะ โอ้ วันนี้ม่วนอกม่วนใจ๋กับศรัทธาญาติโยมตี้เปิ้นโทรหาหลวงลุงเน้อ ทุกเสียงทุกสายนะครับ ครับผม วันนี้ก็ขออวยพรหื้อหลวงลุงมีสุขภาพพลานามัยสมบูรณ์แข็งแรงนะครับผม โอ้ ขอบคุณหลายๆ เน้อ ครับผม อาจ๋ารย์เณรหลัก ปัญโญนันท์เนาะ เปิ้นโต้งมาเรื่องนิทาน ตุ๊ลุงลืมได้ก่ะ สิงโตเฒ่าเจ้าเล่ห์ โอ้ ลืมนะ มันอู้ไปนัก มันบ่าน้ำลายตุ๊ลุง มันเลยลืมไปอะ มันพูกไว้เล่าเน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญขาวเตี้ย คนสู้ชีวิต เอาไปเลย ครับ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังสตินะตุ๊ลุงเน้อ โอ้ ฟังจากตุ๊ลุงเน้อ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ เจ้า เจ้าตุ๊ลุง ว่าสั้นๆ เจ้าตุ๊ลุงเน้อ ครับ ยินดี อันนี้ต๋าจ้างเน้อ คนสู้ชีวิตนะ ต๋าจ้าง เวงหนองหล่อง แม่เพ็ญขาวเตี้ยเนาะ เจริญปอน เจ้า ตะคืนลูกหลงจ๊ะ แม่น้อมะ เจ้า แม่น้อม ต๋าจ้างเหมือนกั๋นแต๊ เจ้า ฟังฝนก็อ้อย ดีก่ะ ติ้ว มันตกหน่อยเดียว แต่นี่ตกหลายแหม ตกหลายนะก่ะ ตกเหมือนกั๋วมันเสียงว่านั่นเนาะ มันเยิ้มหลิ้นมาน้ำไหลไฟดับไปกำเนาะ จะได้เตะทำปลาลิ้มเนี่ยก่ะ ปลาช่อนอะ ดูตับเดียวอะ ขอบคุณแม่น้อมหลายๆ เน้อ ตี้ฟังนะ เจ้า สาธุเจ้า สาธุ เอิ้นไปตังป้อ อันหยังก็ แม่พะเยาอะ แม่พะเยาอะ ป้อสำราญ หนูเผือก เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง มาแล้ว เจ้า มันหลุดไปเนี่ย เอาเลย เอาเลย หลุดไปเหรอเจ้าตุ๊ลุง แม่เอื้องไพร เจ้า ฝนตกตั้งแต่ 5 โมงตะวาแล้วเจ้า ยังบ่ยั้งเลยเจ้า โอ้ย ตกดีเลยเด้ ตกเมินขนาดนี้ก็ตกอยู่เจ้า ตกบ่นักแต่มันตกเมินเนาะ ฝนมัน เจ้า มันตกอีจุ่มเมินก่ะ มันตก เจ้า ตุ๊ลุง อันไปฉีดยามาแล้วเน้อ บ่เป๋นหยัง โอ้ เจ้า บ่เป๋นหยังก็โธ่ ซ้ำกิ๋นข้าวลำหอย่าน โธ่ เปิ้งข้าว เจ้า มันจะสร้างภูมิคุ้มกั๋นหื้อเฮาเนาะ แม่นละ ถูกละ หลับก็หลับดีตวย ถ้าปวดถ้าเมื่อยก็กิ๋นพาราเนาะ แม่นน่ะ แม่นน่ะ ได้ 3 วันแล้วคงจะปลอดภัยแล้วเนาะ ฉีดอัน อันยี่ห้อหยัง กามหยัง ฮะ ฉีดอันเข็ม 1 อะ เข็ม 2 เข็ม 1 เจ้า เข็ม 2 ยังบ่ได้ฉีด ดีก่ะ ดี เข็ม 2 เป๋นอย่างไรเจ้าตุ๊ลุง ก็ตุ๊ลุงก็เข็ม 2 ก็ฉีดแอสตราก็อดซิลล่านะก่ะ ก็เอาขึ้นแล้วก็เมื่อยหน่อย เมื่อยหน่อย แต่มันเป๋นหยัง ไม่ก็กิ๋นยาเนาะ มันก็หายเนาะ กิ๋นยาพาราเม็ดนึ่งอะก่ะเนาะ เจ้า คือเจ้า อันมันจะดีคือ แม่น สร้างภูมิคุ้มกั๋นหื้อเฮาเนาะ แม่นน่ะ แม่นน่ะ ใจ้ก่ะ เจ้า ตุ๊ลุงเจ้า โอ้ ไหว้สาเจ้า ขอบคุณ ฟังเจ้า เน้อ แม่เอื้องไพรชัยยอง อันนี้เปิ้นเป๋นแม่ก๊าค้าขายตี้หื้อน่ะเนาะ เนาะ เปิ้นเข้าเถิงธรรมน่ะ สวดธรรมจักรนี่บ่ต้องดูหนังสือเลยน่ะ เจริญปอน กราบไหว้สาพระคุณเจ้า ลือหลงมาแล้ว ปี้อ้ายไตโห พระครูชัยวัฒน์ นาคเสโน โอ้ เป๋นพระครูแล้ว โอ้ย โมน ปุ้นอ๋อยสิหลับดีอะ ฟัง โอ้ ตุ๊ปีแล้วเนี่ย โอ้ ดีก่ะ ดีก่ะ หลับตื่น หลับตื่นเนี่ย อันนี้นี่มันเป๋นหลับเป๋นนอนเนี่ย มันกั๋วมันหลับลืมตื่นนะ มาเถิงไข้มันแจ้งอยู่หั้นน่ะ กั๋นมาเถิงรายก๋านเฮานี่นะ อ๋อ สิ เดี๋ยวเนี่ย ฝนตกสิแต๊ สิ ฝนตกสิ เหมาะกั๋น นอนหลับดีก่ะ นอนหลับโมนเนาะ ก็สมัยก่อนนั้น คนเฒ่าฮ้องลุกไปไถนายังสิ ตั้งตึง เฮ้ย ขี้คร้านน่ะนะ ได้กับฝนตกอะนะ ขี้คร้านแต๊ๆ จะเลี้ยงควายนะ โอ้ย เขา ตุ่มผายางไปกั๋นเน่อ ตุ่มผายาง ไปใส่นานะ ตุ่มผายางไปกั๋นเน่อ จ้ะ ผาย่างก่อนกับผาย่างขาวเนี่ย ผาย่างขาว ฟังตุ๊ปีตึงวันน่ะ เออ นั่นก่ะ โทรมาพ่องก่ะ ฟังเปิ้นโทรก่อน มันยังใค่โทรไหว เฮ้ย โทรมาเต๊อะ ปะโท อุทยานดอกไม้ มันพูดก่อนแล้ว ติดหลุด ติดหลุด เปิดเพลงอันนี้หื้อยายพรเนี่ย เปิ้นขอสถานีวิทยุชุมชนไว้ยังนะ ยายพรน่ะ นั่นน่ะ โอ้ เปิ้นเอาไปขอเพลงตำปูนก่ะนะ โอ้โธ่ บ้านน้องอยู่นี่วะ เน็ตดูนี่ แต่ผมบ่หลิ้นเปิ้นอยู่แล้ว ยายพรน่ะ เออ เออ ดีก่ะ เออ ว่าแต่แดงหลิ้นเนี่ย โอ้ มอบเพลงปี้พรนั่นเน่อเด้ จะไปว่าหลิ้นบ่ได้ จะไปเป๋นบาปเป๋นกรรมนะ หลิ้นเปิ้นใค่โหได้เน่อเด้ เป๋นหยัง หลิ้นกั๋นไปเนาะ มันใจ้นั่นน่ะ เออ ถ้าได้เป๋นว่าคู่ไว้ได้หลิ้นอู่หลิ้นล้อบ่แบ้กั๋นมาได้อะเนาะ เออ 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 ก็อีโกศักดิ์ศรีอีนี่นั่นนี่ไว้ เออ นี่นั่นนี่เนาะ เออ อันนี้เป๋นธรรมดาเนี่ย เป๋นกั๋นเองเนี่ย ตุ๊ลุงนะ เออ เป๋นว่าคู่กับเป๋นนั่น แบบมีน้ำจั้นนี่เนาะ เป๋นน้ำจั้น เออ อีมาเก๋งศักดิ์ศรีนะเหมาะ หลิ้นล้อบ่แบ้กั๋นมาได้เหมาะ เออ แต่อันนี้มันธรรมดาเนาะ เออ เพราะว่ามันมี ศักดิ์ ผมว่าดีอะ อย่าโมนดี อู่ก็เป๋นกั๋นเองดี เป๋นกั๋นเองแต๊ๆ นะ อย่างนั้น แต่มันเป๋นนั่นเจ้น เป๋นพระผู้ใหญ่ลงไปก็เฮาก็บ่กล้าหลิ้นเปิ้น แม่นน่ะ แม่นน่ะ แต่ก่ะ บ่กล้าอู้หลิ้นอู้นั่นเปิ้นเนาะ แม่กันดา ศรีเนตร เปิ้นบอกว่า โอ้ รายการตุ๊ลุงนี่มันเป๋นกั๋นเองดีว่ะ น้องเบลว่านะ เออ แต่ กราบไหว้สา ขอบคุณเนาะ ขอบคุณเนอะ ปี้เนาะ ปี้อ้ายไต้หูเฮาเนาะ สาธุ เป๋นก๋ำลังใจ๋ตลอดนะครับเนอะ สาธุ เออ อี้ก่า ครับ ครับ อันนี้ ครับ ลื่อหลงเนอะเนี่ย ตั๋วแทนปี้น้อง พวกแม่สุพรรณก็รอว่าหื้อฟัง เออ เจริญปอน มาแล้ว อารมณ์ดีมาแล้ว แม่จันสม เจ้า นมัสการเจ้า เออ สาธุ สาธุ เต็งโทรขนาดว่าเจ้านี่นะ โสสายแน่นขนาดนะ อ๋อ แต่ก่ะ เจ้า หลังกาดแม่สาวอะ ฝนตกแต๊ตกหวานนี่ เอาแบ่งไปก็บ่เอาไป ตุ๊ลุง จะได้อันถามป้าน้อยบุญปันก่อน วันค่ำ นั่นน่ะ จะได้ถามป้าน้อยบุญปันน่ะ ฮะ ป้าน้อยบุญปัน เปิ้นจะหื้อฝนอย่าตกดีล้ำเหลือ เปิ้นใก้ดอยจ้าอะ เนาะ อย่างอี้ล้ำเหลือ ก็มีว่างกวาดขี้โคล ขี้โคลมันตึงบ่แห้ง เออ กวาดตึงบ่ออก เออ ตก ตกอยู่วะ วะ ผมว่าตุ๊ลุงติวน้ำหดดอกอยู่เด้ ตอนนี้นะ เจ้า เดี๋ยวบุได้หดน้ำปวดหลายถาดบ่ เจ้า เอิ้นมาหาตุ๊ลุง อู้ตุ๊ลุงเหียก้า เออ อ้ากะ อ้ากะ เดี๋ยววันพูกก็จะไปเจียงฮายไปอยู่กับแม่ โอ้ สัก 5-6 วันก่อน โอ้ โอ้ เป๋นหยังเน่อ ผ่อไปได้เตวดาเฮานะ อันนี้ เจ้า เป๋นอัน น่ะ พระเจ้าคิน ไปเดี๋ยวก็อันแจ้งป้อหลวงเหีย แจ้ง อสม. เหีย อยากอะ อยู่กับแม่เฮาวันค่ำวันค่ำ เออ อ้ากะ อ้ากะ เป๋นหยัง เฮาก็เป๋น อสม. เหมือนกั๋นเน่อ เอกอะ เจ้า ก็ฮู้แหละ เออ ขอบคุณแม่จันสมหลายๆ เน่อ เจ้า สา ธุ เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณ นมัสก๋านเจ้า ขอบคุณนะ ตั๋วแทนปี้น้องแม่อายมาละ แม่จันสมนะ แม่จันสม มณีจักรเนาะ เอิ้นไปตังปู๊นเน่อ หน้านุงสูงซองเขา หน้าคำหน้าตูมเขา หน้าตินหน้าพัน ป้อเล้งโลด เออ โพสต์มาตังแม่อำพรเขา เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ ปคน เนาะ ปคน เนาะ ฮัลโหล ฮัลโหล โอ้ ได้ยินแล้วเหรอ ครับผม ปคน อะ ฮัลโหล อยู่ไหนป้อ ฮัลโหล เออ ติดแล้วเหรอ ติดแล้ว ติดแล้ว ป้ออยู่ไหน ป้อ เมืองฝาง โอ้ เมืองฝางอะ โอ้ นึกว่า ปคน เสียงเหมือนกั๋น นึกว่าปูคาในวะ ปูคาใน ฝางแม่สูง เออ อัน ป้อจื้อหยัง ฮะ เออ แม่กะ แม่จื้อหยัง ป้อจื้อหยัง ฟังตี้หูกะ ฟังตี้ เออ เปิ้นก็ฟังตี้หู แปลว่าฟังตี้หูดัง อันปิดโทรศัพท์ เออ อัน ตุ๊ลุงก็กังหอ อันปิดวิทยุเอ ฟังตี้มือถืออันเน่อ ป้อหนานอยู่ไหน ฮัลโหล เขาไม่ฟังเราเลยอะ ครับ ฮะ หัน เอาแต่เฮ้ย ฮะ ป้อหนานอยู่ไหน อยู่เมืองฝางอะ อยู่เมืองฝาง อยู่บ้านใด แม่สูน ฮะ เออ แม่สูนเนาะ แม่สูน ป้อหนานหยัง ป้อหยัง บ่ใจ้ป้อหนาน เออ ป้อ บ่ใจ้ป้อหนอ คนดิบ คนดิบ เออ คนดิบอะ ป้อหยัง ป้อหยัง คนดิบครับ คนไข้ติดเตียง โอ้ ดีกะ เออ ป้อหยังก่อ จื้อหยังก่อ จื้อสมจิต ป้อสมจิตนี่เนาะ ฟังป้อลุงมาตลอด โอ้ บ่ได้มาตันเปิ้นบ่ติด ยาก เข้ายาก ดีก่ะ อยู่ฟางเนาะ โอ้ ดีละ เสียงวิทยุกับเสียงโทรศัพท์มันเหมือนกั๋นบ่ลุง ฮะนะ เสียงเหมือนกั๋นนะ เสียงแต๊มันหล่อหน่อยนะ ตุ๊ลุงอะ จ๋ำได้ ดีก่ะ ป้อสมจิตนี่เนาะ อยู่ฝาง ครับผม โอ้ จ๋ำก็เสียงยอง จ๋ำก็เสียงยอง มันมียองเดียวๆ นะ ตี้มันบ่เหมือนเปิ้น แล้วมันบ่งามตวย เนาะ ฝนตกนักเหรอ ตุ๊ลุง นักบุญน่ะ มีฝนว่าปานนั้น ป้อน้อย ป้อคุณดิบ ต้องฝากไปห้องเหรอ จะถามป้อน้อยบุญปันกั๋นนะ เอ๊ะ จะได้ไปเอาสวยไปขอกั๋นแฮะ ไปนิมนต์ฝนมาตะเนกำ ก็ขอบคุณป้อสมจิตนักๆ เด้อ ครับ ป้อสมจิต ผม คุณดิบ โอ้ ดีแล้ว ดีใจ๋เน่อ วันนี้โทรมาครั้งแรกเนาะ พูกโทรมาแถมเน่อ ครับ พูกโทรมา พูกโทรมาแถม เจริญปอน อยู่ดีมีสุข อินดูเปิ้นเนาะ เปิ้นว่าเปิ้นติดเตียงว่ะ ป้อสมจิตคุณดิบ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โยมพร ป่าเศร้า ว่าจะติดตี้โทรหลายรอบพระเจ้า นั่นน่ะ ตุ๊ลุง พยายาม พยายาม โยมมันติดแล้วมันก็หลุด ติดแล้วมีสี่เตอละเจ้า มันติดหลุด ติดหลุดน่ะ พยายามใจ๊ความเปียรติ๊กๆ มันตึงติด จ้า ใจ๊ความพยายามให้หน่อย ทีแรกมันก็ติดเจอจ้า แม่นน่ะ แม่นน่ะ ติดแล้ว โธ่ จ้า พูกก็มาอยู่ พูกก็โทร ฮะ ฝนตกเจ้า โอ้ ดีก่ะ ดีก่ะ จุ่มเย็น ได้หน่อยบ่ตกก่ะเจ้า ตุ๊ลุงมันอยู่ในห้องกระจกเนี่ย อาจจะอ่อยอยู่ก่ะ หัวออกไปตางนอกน่ะเนาะ อยู่ตางในเนี่ยมันได้ยินนะ อ่อย ลำๆ มาเจ้า อ่อยนัก คือกั๋นเจ้า นั่นเนาะ พูกก่อนได้จะเปิดเพลงงานฝนเดือนหกกำลังมันกระหน่ำไหมครับ เดี๋ยวตึงไปเจ้า เดี๋ยวตึงตกทั่วกั๋นไปเจ้า เจ้า ขอบคุณโยมพรนักๆ เน่อ เจ้า โอ้ สาธุ สาธุ วันนี้ธรรมจัดดีเจ้า นั่นน่ะ เอาแต่ไปเถิงความต๋ายนะ แม่น สุดแล้วจะได้ มันก็ต๋ายกั๋นกู้คนน่ะเจ้า เจ้า มรณสติ กึ๊ดเถิงความต๋ายอาจจะมาหาตั๋วเฮาเนาะ ทำความดีไว้ เจ้า เจ้า สาธุ ทำหื้อเฮาบ่ประมาท ใจ๋เฮาตึงจดจ่อไปไหน นอกจากเนี่ย สร้างบุญสร้างกุศลไปเรื่อยๆ เจ้า แม่น ถูกละ สาธุ ขอบคุณเน่อ โยมพร โยมพรนี่เปิ้นอยู่ปู๊น ยองบันทิเน่อนี่นะ เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ โอ้ ป้อหลวงวิน ตั้งแต่มาปิดท้ายกั๋นเน่อ ป้อหลวง ติดหลุด ติดหลุดไปเจ้าวันน่ะ มันได้นักเนาะ สุมาเดี๋ยวมันติดหลุด ติดหลุดนะ ก็พยายามนะ โอ้ ชัดเจน ชัดเจนครับ สันขี้เหล็กเนาะ สันขี้เหล็ก ครับ เวียงป่าเป้า โอ้ ขอบคุณป้อหลวงวินนักๆ เน่อ สาธุ พอแล้วเนาะ ต๋ายนักเนาะ ต๋ายเยอะเนาะ นักอะ ครับ ยินดี เอา ขอแหมสายนะ สายสุดท้ายนะ หลวงเน่อ พูกไผมันแต๊นก็โทรมาใหม่ แม่บัวผัด บุหลัน เจริญปอนแม่ แม่บัวผัด ติดละ แม่ ติดละ มันอุ่นนี่ แม่บัวผัด ฮัลโหล ฮัลโหล จบข่าวแล้วไงอะ ติดแล้ว ติดแล้ว แม่บัวผัด ติดแล้วเหรอ ฮัลโหล เนี่ย หำอู่นี่ แม่บัวผัด บุหลัน ต้นซานน่ะ ติดแล้วนะ ตุ๊ลุงจ๋ำว่า 030 ของแม่บัวผัด นั่นก็ว่ามาลอ แม่บัวผัด ติดแล้ว เอาเลย ติดชัดเจนดีเนาะ ต้นซาน เปิ้นเขาไม่ฟัง ได้ยินแล้วก็ติดแล้วนะ แม่บัวผัด ติดแล้ว ติดแล้ว โอ้ อ่ะ ขออนุญาตตัดสายตุ๊ลุง เวลาหมดพอดี พูกโทรมาแถมใหม่เน่อ ขอโทนสาย วันนี้ก็อู้นักไปหน่อย ตุ๊ลุงอ่ะ ได้ 22 สายเนาะ ยายน้อยกาดนัดเนาะ อันนี้บ้านดอนโลงเน่อ ฮะ ติดแล้ว ติดแล้ว แม่บัวผัด ติดแล้ว เนี่ย เดี๋ยวติดแล้วก็อู้นี่ ติดแล้วนะ ฮัลโหล ฟังแล้วนะ ฟังแล้วเนาะ โอเค โอเค ติดแล้ว สายตี้สองก็ยายอวน กิติลังกา สายตี้สามก็แม่ศรีทอน หนองบัว ชัยปราการ สายตี้สี่ก็โยมพิสมัย ดอนตัน แม่ริม เจ้าของรายการธรรมะคลายเครียด ฝนตกดีดอกเปิ้นว่านะ สายตี้ห้าก็แม่สุแก้ว ศรีลาภรณ์ เปิ้นฟังกั๋นนักกั๋นหลาย สายตี้หกก็แม่ไข่แก้ว วงคำ ตั๋วแทนปี้น้องโบกก็ห้าสาย นครเจดีย์นะ สายตี้เจ็ดก็แม่อุ้ยอิน แม่สาบสะเมิง ตั๋วแทนปี้น้องสะเมิง สายตี้แปดก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเน่อ สายตี้เก้าก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 10 ก็แม่จันติ๊บ เกตการามเนาะ สายตี้ 11 ก็แม่เอื้องไพร ชัยยอง ปี้น้องจากดงฤๅษี อำเภอบ้านโฮ่ง สายตี้ 12 ก็ป้อบุญมี เมืองก๋าง อำเภอจอมตองเน่อ สายตี้ 13 ก็สามเณรเอารัก ปัญโญนันท์ สายบุญเน่อ อันนี้ก็วัดสันเหมืองนะ สายตี้ 14 ก็แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิตจากต้าจ้าง เวียงหนองหล่อง สายตี้ 15 ก็แม่น้อม ต้าจ้าง เวียงหนองหล่อง สายตี้ 16 ก็แม่เอื้องไพร ชัยยอง ดงฤๅษี เจ้ามันหลุดไป สายตี้ 17 ก็ ลื้อหลงเน่อ ลื้อหลงบันทิ วันนี้มาแจม สายตี้ 18 ก็แม่จันสม มณีจักร เนี่ย หลังกาดแม่สาว พูกจะไปแอ่วหาแม่กำ 5-6 วันเนาะ ถ้าว่าอยู่ปู๊นก็ฟังก๋างคืนเน่อ ก๋างวันบ่ได้ยินละ เจ้าบ่ได้ยิน ฟังก๋างคืน ฟังเตียนแม่สาย สายตี้ 19 ป้อสมจิตนะ เมืองฝางเน่อ เปิ้นว่าติดเตียง โอ้ ขอเป๋นก๋ำลังใจ๋ป้อสมจิตเน่อ เมืองฝาง เปิ้นฟังตึงวัน สายตี้ 20 ก็โยมพร ป่าเส้า อุโมงค์ ละปูน ตั๋วแทนปี้น้องละปูน สายตี้ 21 ก็ป้อหลวงวิน สันขี้เหล็ก ป้อหลวงวินก็ โอ้โธ่ ฟังกู้ตุ๊นกู้องค์เน่อ เปิ้นก็โทรแม่นเหมือนกั๋นนะ มือโปรเหมือนกั๋นเน่อ ป้อหลวงวินนะ พูกก็โทรมาแถม สายตี้ 22 แม่บัวพัด ต้นซ่านเน่อ แม่บัวพัดเปิ้นปากบ่ได้ ความจริงก็ฮู้แล้วนะ 030 ของแม่บัวพัด ขอบคุณหลายๆ เน่อ กู้เสียงกู้สาย วันนี้ตุ๊ลุงอู้นักอู้หลายไปก็ดี หรือว่าอู้ผิดอู้ถูกก็ขอสุมาอภัยกับป้อออกแม่ออกศรัทธาตวยเน่อ พูกเฮาก็มาปะกั๋นแถมใหม่ ก็จะนำ ผู้เตธรรมเมืองเน่อ มีเจ้าภาพแล้ว แล้วจะเล่านิทาน เจ้าตั้งไว้แต่ลืมไปอะ สิงโตป่วย สิงโตเฒ่าเจ้าเล่ห์ ลองมาฟังกั๋นเนาะ ก็ตุ๊ลุงก็ขอขอบคุณตังทุกคืนสถานีตวยเน่อ ตี้เปิ้นเปิดฮับสัญญาณนำเอารายก๋านนี้ไปสู่ตันผู้ฟังตังหลาย ตุ๊ลุงก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ พูกปะกั๋นใหม่เน่อ ขอโจคดีมีชัยเหมือนกั๋นจุคนจุตัน ทุกผู้ทุกคน ก็เดี๋ยวก็สวดธรรมจักรตวยกั๋นแถมเน่อ แล้วก็ฟังรายก๋านต่อไป อ้าว อยู่ดีมีสุขเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง